আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। মাশাআল্লাহ, আপনারা আমরার সামনে, ঠিক সামনে দেখতা পাররা দুইটা গরু, খুব সুন্দর দুইটা গরু। তো ইনশাআল্লাহ আমরা আপনারারে দেখাইমু পর্যায়ক্রমে। সম্মানী ভাই ও বইন অকল, কিতা খবর? আপনারা আছইন নি বালা? কিতা অবস্থা? আর আজকে আপনারার সামনে আমি আছি, সম্মানী ভাই ও বইন অকল, আশা করি বালা আছইন। আর আজকে আমি আছি দুইটি পাতার একটি কুড়ি হজরত শাহজালাল শাহপরান রহমতুল্লাহ আলাই পুণ্যভূমি সিলেটর ঐতিহ্যবাহী একটা প্রাচীনতম বাজার গোলাপগঞ্জর গরু ছাগলর হাট বাজার। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা অনেক অনেক বালা আছইন। আর আপনারা বালা লাগিয়া, আপনারার এই বিনোদন দেওয়ার লাগি এবং কুরবানি ঈদরে সামনে রাখিয়া আমরা আপনারার সামনে বিশেষ করি এই যে গরু ছাগলর হাটগুলা ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। আমার সাউন্ড ঠিক আছে নি? সবটা ঠিক আছে নি? আমারে ক্লিয়ার দেখতা পাররা নি? একটু তো আমারে জানাইবা। আর সুন্দর সুন্দর বড় বড় গরু দেখতা পারবা। লগে থাকউক্কা। সম্মানী ভাই বইন অকল, এই পর্যায়ে দেখতা পাররা আপনে আমার সামনে, ঠিক সামনে দুইটা গরু, মাশাআল্লাহ, অনেক সুন্দর সুন্দর গরু। তারপরে এখানো আপনারারে কই, এখানো অইলো গিয়া আপনার ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার MC academy and কলেজর যে মাঠ আছে, ও মাঠর মাঝে অস্থায়ীভাবে যে বাজারটা বয় প্রত্যেকটা বছর, এই বাজারর কিছু অংশ আপনারারে দেখাইরাম। এবং এই বাজারো দেখতা পাররা প্রচুর সংখ্যক, আজকে দেখতা পাররা যে আর কুরবানি ঈদর বেশ তেমন দিন রইছে না। আগামী বুধবারে অইলো গিয়া আমরার বাংলাদেশো কুরবানির ঈদ, মঙ্গলবারে প্রবাসী যারা ভাইয়াইন অকল আছইন তারাও কুরবানি ঈদ করিলিতা। তারই লক্ষ্যে কিন্তু আমরা এই মুহূর্তে আছি গোলাপগঞ্জ এমসি একাডেমি সংলগ্ন যে বাজারর মাঠ যেটা আছে, খেলার মাঠরে কেন্দ্র করি এখানো খুব সুন্দর একটা বাজার গড়িয়া উঠছে এবং এখানো দেখতা পাররা প্রচুর সংখ্যক দেশি বিদেশি, এখানো দেখতা পাররা যে কুরবানি দাতা, ক্রেতা, বিক্রেতার অভাব নাই। আলহামদুলিল্লাহ, আমরা আপনারারে পর্যায়ক্রমে দেখাইমু এবং আমরারও বিশেষ করি মহাজন ভাইর লগে আমরা মাতার চেষ্টা করমু। আর সব ঠিক আছে নি ভাই অকলে? একটু তো আমারে কমেন্ট করি জানাইবা ভাই অকলে। আমরার কুনু অ্যাডমিন ভাই থাকলে একটু তো জানাইবা। আমরা আপনারারে দেখাই, খুব সুন্দর দুইটা গরু দেখতা পাররা, মালা ফিন্নো। তো মালা কিতা লাগি ফিন্নো, ওটা আমরা জিকাইমু। ও ভাই, ওটা দা লোক আছে না আপনি? ভাই। ও ভাই, আপনার এই গরু তো দেখরাম। জি অয় ভাই রে, দেখরা তো এখন। লালটা না সাদাটা, এটার দাম কত রে ভাই? দাম তো চাইয়ার একটা 3 লক্ষ টেকা করি। 3 লাখ টেকা করি দাম চাইরা নি? জি অয়। ও ভাই, এটার যে ওজন কত অইবো? ওজন 8 থাকি 9 মন অইবো। 8 থাকি 9 মন অইবো। জি অয়। 3 লাখ টেকা দাম চাইরা। জি অয়। সম্মানী ভাই ও বইন অকল, একটু তো আপনারা দেখউক্কা, আমরার ই ভাইয়ে 3 লক্ষ টেকা দাম চাইরা ও গরুর দাম। তো ইটা লালটা না ভাই সাদাটা? সাদাটার দাম কত? সাদাটার দামও আমরা 3 লক্ষ চাইয়ার, আর লালটাও 3 লক্ষ। ভাই, ইটা কিতা ঘরর দেখা নি? জি অয়, ইটা আমরা ঘরর ফালা গরু। ফালা গরু? জি অয়। আচ্ছা, ইটা লড়াই উড়াই করাইছইন নি ভাই? জি না, ইটা লড়াই উড়াই করাইছি না, ইটা ওলা ঘরো বান্ধা আছলো। ঘরো বান্ধা আছে? জি অয়, জি। কিতা খাওয়াইছইন ভাই? অত বড় বড় অইলো? ইটা বড় বড় তো খের, গুড়া, ঘাস, তো ইত্যাদি খাওয়াইছি। মানে ওগুলা খাওয়ানিয়ে বড় অইছে? জি অয়, ওগুলা খাওয়ানিয়ে বড় অইছে। আচ্ছা, এই গরুটার বাড়ি কুনানো বড় ভাই? বড় ভাই অইলো কি নোয়াই দক্ষিণ ভাগ, ফুরকাস্ত বাজার, ফুরানপাড়া, জি অয়। ফুরকাস্ত লিলামপাড়া। ফুরানপাড়া, ফুরানপাড়া। ফুরানপাড়া। জি অয়। আচ্ছা, আচ্ছা, ইটারে কিতা খাওয়াইছইন ভাই গরুটার? অত বড় বড় কিতা লাগি? অত বড় বড়, ইটা তো খের, গুড়া, ভুসি, ওটা ওটা খাইছইন ইত্যাদি, যা খাবানি যায় তা খাইছইন। আচ্ছা, আচ্ছা, ই গরুর নাম কিতা ভাই? ইগুর নামও আবার রাখা অইছে না, ইটা তো লড়াই করা অইছে না, এর লাগি নামও রাখা অইছে না। এমনিতে তো ভাই মানষে মেসি রাখইন, টাইগার, ব্ল্যাক মানে হর্স, যেসা একটা নাম ধরিয়া নিলে কি অইবো? আপনার নাম কিতা ভাই? আমার নাম জাবের আহমদ। জাবের আহমদ। জি অয়। তো জাবের ভাই, আপনে নাম একটা নামও রাখছইন না? জি না। আচ্ছা, এটা নাম ছাড়াও চলের? জি অয়, চলের। মানে লড়াই করাইলে জি অয়, সাদাটা আর একটা অইলো লালটা, লালটা, জি অয়। আচ্ছা, আচ্ছা, ঠিক আছে। ঠিক আছে ভাই, thank you আপনারে। ওকে। আর সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আমরা আছি এই মুহূর্তে গোলাপগঞ্জ এমসি একাডেমি সংলগ্ন যে মাঠ আছে এবং এই মাঠর বাজারটা আপনারা দেখতা পাররা। এখানো প্রচুর সংখ্যক ক্রেতা বিক্রেতা অকল আছইন এবং কয়েক হাজার ক্রেতা বিক্রেতা অকল আছইন এবং যেমনি কুরবানি দাতা যেমনি আছইন, তেমনি আপনার ক্রেতা বিক্রেতা অকলর অভাব নাই, দেখতা পাররা আপনারা। খুব সুন্দর সুন্দর দেশি বিদেশি, বিশেষ করি গরু, ছাগল, মহিষ, বিভিন্ন প্রজাতির গরু এখানো দেখতা পাররা, উন্নত প্রজাতির গরুগুলা আছে। আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ আমরারে দেখানির চেষ্টা কররাম। সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা। আর আমার সবটা ঠিক আছে নি ভাই অকল? দেখতা পাররা নি, আর খুব বেশি ফেক, মানে এইখানো মাঠো উবানির মতো নায়, দেখতা পাররা একটা গরু। তো এই গরুর আমরা দেখতাম পাররাম খুব সুন্দর কালা রঙর একটা গরু। এই গরুটার বাড়ি কুনানো, দাম কত চাইরা, আমরা মাজন যে তানরে জানার চেষ্টা করমু। এখানে এই মালিক কে ভাই? আপনে নি? ওই নৌকা ভাই, একটু লউক্কা চাই। সালাম আলাইকুম। ও ভাই, আপনার গরুটার দাম কত? গরুটার দাম 250। বুঝছি না, মানে কত দাম চাইরা? 2.5 লাখ টাকা। 2.5 লাখ টাকা। ওজন কতখান অইবো? ওজন 10 মন অইবো। 10 মন অইবো। সম্মানী ভাই বইন অকল, অউ যে গরুটা দেখতা পাররা, উন্নত জাতর একটা গরু আমরা দেখতাম পারাম, যে ফার্মর যেটারে কয় আমরা, উন্নত জাতর যে গরু, অউ গরুটা দেখতা পাররা। ভাই, কত দাম চাইরা? 2.5 লাখ টাকা। 2.5 লাখ টাকা দাম চাইরা, 10 মন অইবো নি কইরা? জি। গরুটার ওজন 10 মন অইবো। নাম কিতা রে ভাই? মনসুর আহমদ। না, কইরাম গরুর নাম কিতা? গরুর নাম তো রাখা অয় ভাই, জানো নি? কালা বাবু। কালা বাবু। জি। ভাই, ইগু কালা বাবু কিতা লাগি? কালা এর লাগি। কালার কারণে। না, আমরা তো দেখি ভাই মেসি, নেইমার, এর বাদে বার্সেলোনা, তার বাদে যে থাকে undertaker, black horse, কতটা নাম থাকে। আপনারার ইগু ভাই অন্যরকম দেখি নাম। জি, ইগু তো বাংলাদেশি গরু, এর লাগি বাংলাদেশি নাম। বাংলাদেশি গরু। জি, অন্য দেশর নাম দিয়েছি না। আচ্ছা, আচ্ছা। Thank you ভাই। ই গরুটার বাড়ি কুনানো ভাই? লক্ষ্মীবাজার। সম্মানী ভাই ও বইন অকল, অউ একটা গরু দেখতা পাররা আপনারা। ই গরুটার ওজন অইলো গিয়া প্রায় 10 মনর মতো ভাইয়ে কইরা ওজন অইবো, আনুমানিক ধরর, মানে পুরাপুরি শিওর নায়। এবং ই গরুটার দাম চাইরা প্রায় 2.5 লক্ষ টেকা। আপনারা যদি কেউ গরু কিনতা চাইন, তাইলে লক্ষ্মীবাসা ইউনিয়নো গেলেও গরুটা পাইলতা পারইন আশা করা যায়। যারা আমরার এই মুহূর্তে ক্রেতা বিক্রেতা, আমরার কুরবানি দাতা যারা ভাইয়াইন্তে এই মুহূর্তে ভিডিওটা দেখরা, দেশে বিদেশে, লন্ডন, আমেরিকা, বিভিন্ন রাষ্ট্র থাকি দেখরা, হয়তো আপনারার ই গরুটা ভালা লাগছে, আপনারা স্ক্রিনশট মারিয়া দেখাইতা পারইন বা আপনারার আরো ভালা লাগবো। আর আপনারার ভালা লাগের নি ভাই? আর না ভাই, গরুর নাম মনসুর আহমদ নায়, গরুর মালিকর নাম অইলো মনসুর আহমদ। Thank you ভাই আপনারে। আর দেখতা পাররা, ইগুর নাম অইলো কি কালা বাবু, মানে ইটার রংটা কালা, এর লাগি তারে কালা বাবু রাখা অইছে। দেখতা পাররা খুব সুন্দর সুন্দর গরু অকল এই এমসি একাডেমি সংলগ্ন কলেজর মাঠো যে গরু উঠছে, গরুগুলা আপনারারে দেখানির চেষ্টা করাম। আমরা আর একটু সামনে যাইমু এবং বিশেষ করি আজকে খুব বেশি ফেক, ফেক বুঝইন তো সিলেটি ভাষায়, মানে ফেক অইলো গিয়া কি, অউ যে আমরা শুদ্ধ ভাষায় কই যে কাদামাটি, তো আমরার ইতা মায়াধারী ফেক অকল আছে, অসুবিধা নাই। মায়াধারী ফেক, বুঝছো নি? ইতা অইছে। সালাম আলাইকুম ভাই, ভালা আছইন নি? আমরা একজন ভাই দেখতাম পারাম। ভাই, ভালা আছইন নি? কিতা অবস্থা? অউ তো ভাই, ভালা। কিতা লাগি আইছইন ভাই আপনে? গরু লওয়াত। আচ্ছা, কিতা বুঝইন ভাই, গরুর দাম কম না বেশি? না, কমও না, বেশিও না, মোটামুটি আছে। মোটামুটি ঠিক আছে। মোটামুটি ঠিক। কিতা বুঝইন ভাই, বাজারর অবস্থা কিতা? ভালা, ভালা, ভালা আছে। Thank you ভাই। সম্মানী ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা করাম। আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার এমসি একাডেমির মাঠো। আপনারা দেখতা পাররা বিশাল বড় গরুর হাটো আছি আমরা। ইকানো কুরবানি ঈদরে কেন্দ্র করি প্রত্যেকটা বছর কিন্তু ইকানো দেশি বিদেশি প্রজাতির গরু, ছাগল, মহিষ এবং বলদ গরু, ডেকা গরু, গাই গরু কিন্তু ইকানো উঠে। তো আমরাও দেখতা পাররা খুব সুন্দর একটা ডেকা বাচ্চা আপনারা দেখতাম পারাম। তো ই মালিক কই রে ভাই ই গরুর? ইয়া রে ভাই, তুমি দিলা রে ভাই, তুমার গরুটা ওলা দিয়া সুন্দর। ও ভাই, ই গরুটা কার, আপনার নি? জি ভাই। অত সুন্দর কেনে রে ভাই গরুটা? আল্লায় দিছইন ভাই, ইগু তো আর মানষর সৃষ্টি নায়। আপনে দিলা ভাই, আপনার গরুটা ওলা ভাই, মানে মাশাআল্লাহ। কোনো সমস্যা নাই। মাশাআল্লাহ। ভাই, কিতা খাওয়াইছইন ই গরুটারে? ইগু ভাই আমার সব সময় দিগদারাও থাকে, আর বান্দা আমার বড় বাড়ি ছাড়াও থাকে, সব সময় দিগদারাও থাকে। বড় সেট দেখা যায় ভাই, কারণটা কিতা? এগুলো মনে হয় দেশি না বিদেশি? জি না, ইগু শাহিওয়াল ভাই, শাহিওয়াল গরু ইগু। খানিও তো ঘাস খায় ভাই, আর গুড়া খায়, আর খেরও আছে খায়। আচ্ছা, আচ্ছা, এই বাড়ি কুনানো ভাই? বৈটিকর, ফুলবাড়ি বৈটিকর। ফুলবাড়ি বৈটিকর। কত দাম চাইরা এই গরুটা? দাম চাইরাম তো 1 লাখ। 1 লাখ টাকা দাম চাইরা? জি। মানে দাম দর করিয়া নিতে পারবা? দাম দর করিয়া নিতে পারবা। আচ্ছা, আচ্ছা ভাই। এই গরুটার নামও কিন্তু আছে নি ভাই? জি না ভাই, নাম নাই। নাম ছাড়া? জি ভাই। এমনি লাল গরু, এমনি লাল গরু। মেসি বা undertaker, black horse, ইতা তো কত জাত নাম থাকে, ইতা গরুর ইতা নাম না ভাই। গরুর নাম দিয়া ইতা লাভ আছে নি? ইতা তো মানুষ দেখানির লাগি। আচ্ছা, আচ্ছা, ঠিক। প্রকৃত কুরবানি যেরা দিব আর যে করবো, এরা তো আর নাম দিত না। কিতা বুঝইন ভাই, বাজারো কিতা বুঝরা, ক্রেতা বিক্রেতা অকলর অবস্থা কিতা? ভাই, দেখরা অকল বেশি, কিনরা অকল কম, অখান অইলো গি। দেখরা? জি, বেশি দেখরা। মানে দর্শনার্থী? দর্শনার্থী বেশি, কিনরা কম। আচ্ছা, আচ্ছা। অকলে আইয়া মনে কর তাওড়া মাররা, আইয়া জি ভাই। দাম দর জিকাইরা। জি ভাই। মানে দেখার ফিটি তাওড়া মারইন নি? জি ভাই। ফ্রি তাওড়া মাররা। আছে, বাজেট অইলো গি 60,000, দাম করবা 40,000 গরু। মানে 60,000 টাকার 60,000 গরুর দাম করবা ইয়া 30,000, 40,000 টাকা। ওটাও সমস্যা। আকামাতা মানে আকামাকা দাম যেটা। জি ভাই। ঠিক আছে, ঠিক আছে। Thank you ভাই রে। খুব সুন্দর ভাই। সালাম আলাইকুম। জি, আসসালামু আলাইকুম ভাই। আর সম্মানী ভাই ও বইন অকল, আপনারা লগে থাকউক্কা, খুব সুন্দর দেখতা পাররা দেশি বিদেশি প্রজাতির গরু অকল। আলহামদুলিল্লাহ, আমরা দেখতাম পারাম যে ইকানো যে কুরবানি দাতা এবং কুরবানি বিক্রেতা যারা গরু বিক্রি করতা, তারাও কিন্তু অনেকে আইছইন। এবং ইকানো আমরার একজন গরুর ব্যবসায়ী একজন ভাইয়ে জানাইছইন যে গরুর মালিক যে তাইন জানাইছইন যে ইকানো বেশিরভাগউ মানে গরু দেখাত আইছইন দর্শনার্থী যারা। তো গরুর বাজার স্বাভাবিক সুন্দর লাগে, যে কুনু জাগাত গরুর বাজার অস্থায়ী বাজার ইটা অয়। গোলাপগঞ্জর মেইন বাজার কিন্তু ইটা নায়। সম্মানী ভাই বইন অকল, দেখতা পাররা আপনারা যে সুন্দর একটা গরু আমরা দেখতাম পাররাম, খুব সুন্দর রং, খুবই ভালা লাগের। সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে আমরা আছি গোলাপগঞ্জ এমসি একাডেমি সংলগ্ন মাঠো আমরা আছি। বিশাল বড় অউ যে পিছনের যে বিল্ডিংটা দেখতা পাররা, ইটা অইলো গি ঐতিহ্যবাহী বিদ্যাপীঠ এবং ঐতিহ্যবাহী একটা college academy, MC college, যে কলেজো আমরার হয়তো ভিউয়ার্স যারা আছইন, দেশে বিদেশে যারা ভাই বইন অকল আছইন, অনেকে কিন্তু ইকানো লেখাপড়া করছইন। তো দেখতা পাররা আপনারা। এই গরুর মাহাজন কই রে ভাই? আচ্ছা, কিতা অবস্থা ভাই? গরুটা তো যে সুন্দর ভাই। ইনশাআল্লাহ, ইনশাআল্লাহ, বালা, মোটামুটি খারাপ নায়। দাম অইছে নি ভাই? দাম অইছে নি? জি, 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 দাম অইছে। কত দাম অইছে ভাই? 1 লাখ 20 দাম অর ভাই। আপনে কত চাইরা ভাই বেচিলিতা? আমি একবারে 1 লাখ 30 কইয়া দিলাইছি। মানে কাটিয়া উটিয়া 1 লাখ 30? জি, জি, জি। আচ্ছা, আচ্ছা ভাই, তো এই গরুটার বাড়ি কুন জাগাত বড় ভাই? বাড়ি ওখানেও আছে, ও কুনাচর। আচ্ছা, ইটা কিতা ভাই ফার্মর না আপনারা উন্নত প্রজাতির গরু না ফার্মর ভাই না? জি না, জি না, একবারে লোকাল, আমরার কুনু ঘাস ঘুষ খাইয়া একটা, আর ঘাস আর গুড়া খাইয়া অইছে, অইন্য কিছু খাইয়া নায় ভাই। আচ্ছা, আচ্ছা, মানে ঘাস আর গুড়া খাইয়া অইছে। গুড়া খাইয়া অইছে। ধন্যবাদ ভাইরে। সম্মানী ভাই বইন অকল, দেখতা পাররা খুব সুন্দর একটা গরু। আর যেহেতু আমরা কুরবানির ঈদ, বিশেষ করি আমরার বাংলাদেশো যারা, দেশো যারা আছইন, কুরবানি ঈদো কিন্তু স্বাভাবিক, বিশেষ করিয়া বিগত দিন থাকি এখন পর্যন্ত যে গরুর বাজাররে কেন্দ্র করি যে বড় বড় গরুর বাজারগুলা অয়, তো এই গরুর বাজার কিন্তু প্রচুর সংখ্যক দর্শনার্থী কিন্তু দেখাত আইন, আলাদা একটা সুন্দর লাগে, আলাদা একটা ভালা লাগে। সম্মানী ভাই বইন অকল, আপনারা কে কই থাকি দেখরা অবশ্যই আপনারা কমেন্ট করি জানাইতা পারইন। আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ, বিশেষ করি এমসি একাডেমির বাজারো আছি এবং প্রচুর সংখ্যক দেশি বিদেশি গরু দেখতা পাররা আপনারা। আপনারার ভালা লাগের নি ভাই অকল, আমরারে একটুতা জানাইবা। আর আল্লাহ আলহামদুলিল্লাহ, আমরা প্রচুর পরিমাণে দর্শনার্থী, আমরা সাধারণ ক্রেতা বিক্রেতা অকল আছইন, আলহামদুলিল্লাহ প্রচুর পরিমাণে আছইন, কুনু সমস্যা নাই। বাজারো কুনু কমতি নাই, আলহামদুলিল্লাহ প্রচুর পরিমাণে ক্রেতা বিক্রেতা এবং বিশেষ করি মানে কুরবানি দাতা বা যারা কুরবানি ছাড়াও কিন্তু ইকানো দেখাত আইছইন, মানে গরুর বাজার অনেকে দেখাত আইছইন, ভালা লাগের। আপনারা দেখতা পাররা, যেদিকেউ চাইরাম, মাশাআল্লাহ, প্রচুর সংখ্যক আমরার ভাইয়াইন দেখতাম পারাম যারা কুরবানি দাতা। আর আমরা দেখাইরাম আপনারে রাস্তার অবস্থাও দেখতা পাররা, অইলো গিয়া রাস্তা। গাঁও গ্রামো আমরা যেটা কই গাড়াউনি আর কি ফেক অইগেছে, তো মোটামুটি অউ ফেক আপনারা দেখতা পাররা। ভালা লাগের, আমরার অনেক ভাইয়াইন্তর ভালা লাগের। সম্মানী ভাই বইন অকল, আশা করি আপনারা ভালা আছইন। আইউক্কা আমরা যাই সামনে একটুতা। খুব সুন্দর গরু দেখলাম, আমরা দেখতাম পাররাম খুব সুন্দর একটা গরু এবং ই সাইডেদি খুব সুন্দর সারিভাবে বান্ধিয়া রাখা অইছে গরুগুলারে। আর একটা জিনিস অইলো কি, এই বছর কিন্তু একটু ব্যতিক্রমী উদ্যোগ, যেমন বৃষ্টিজনিত কারণে বা মেঘর লাগিয়া যেখানোর যারা মহলদার আছইন, তারা কিন্তু বিশেষ করি উপরে যে ছাউনি বা মেঘ বাঁচানোর লাগিয়া যারা ক্রেতা বিক্রেতা অকলর লাগি সুবিধার লাগিয়া ইকানো উপরে ছাউনিও দিছইন, যাতে পর্দা লাগানি অইছে বা তেরফাল লাগানি অইছে। এবং ইকানো বাজার আশা করা যায় যে কুরবানি দাতা বা কুরবানি মহলদার, যে ই বাজারর যে মহলদার, তাইন কিন্তু কইছইন যে ইকানো কুরবানি ঈদর আগর দিন রাইত্রে ফজর পর্যন্ত বাজার অওয়ার সম্ভাবনা আছে। ভাই, এই গরুটার মাজন আপনে নি? এই দাম কত ভাই সাহেব? ওগুতার দাম কত? এই গরুটার দাম কত ভাই? ওটার দাম 2 লাখ 10 হাজার টাকা। 2 লাখ 10 হাজার? জি। আচ্ছা ভাই, ইটার ওজন কত অইবো? 6 মনর উপরে আছে ওজন। 6 মনর ওজন উপরে আছে? জি, জি। আচ্ছা, আচ্ছা ভাই, ইটা কিতা দেশি নি না উন্নত প্রজাতির ভাই? ইটা দেশি গরু, দেশি ফালা গরু, ফালা গরু। অনেকর একটা ধারণা যে ইন্ডিয়ান গরু, ইটা নি ভাই কিচ্ছু? ই বছর ইন্ডিয়ার কুনু গরু নাই, যা গরু আছে মার্কেটো সব দেশি, হয়তো অন্য ডিস্ট্রিক্টর অইতে পারে, কিন্তু গরুটা লোকাল, সব লোকাল, বাংলাদেশর বাউন্ডারির ভিতরে সব গরু। বাজারর অবস্থা কিতা বুঝরা? মোটামুটি আছে বালা। ক্রেতা অকল আছইন নি ভাই? আছইন, পর্যাপ্ত ক্রেতা অকল আছইন, বেচাবিকি মোটামুটি অর। আচ্ছা, আচ্ছা, বেচাকিনি অইছে নি ভাই? গরু এই পর্যন্ত বেচাকিনি কেমন অইলো ভাই? আপনারা জানা মতো, আপনে তো একজন বিক্রেতা। অইছে, এই পর্যন্ত সময় বাকি আছে, পাঁচ-ছয়টা গরু আমার জানা মতে বিক্রি অইছে, আমরাও বেচছি একটা 80,500 টাকা। আচ্ছা, আচ্ছা ভাই, আরোটা জিনিস অইলো গিয়া, আপনারা যে ই বছর যে অউ যে তেরফাল লাগানি অইছে বা আলাদাভাবে ইকানো বাজারো আটার লাগিয়া ক্রেতা অকলর লাগি সুবিধার লাগি যে ইকানো মহলদার যে আছইন, তান পক্ষ থাকি একটা যে অইছে, ইটা লাগি আপনারা কেমন ভাই, বালা লাগের নি পদক্ষেপ নেওয়া বা আপনারা খুশি নি ইটা লাগি? জি, জি, আমরা খুশি। বাজারর মহলদার যে তেরফাল দিছইন, আমরা ব্যবসায়ীর পক্ষ থাকি আমরা আন্তরিকভাবে ধন্যবাদ জানাইরাম। আর এই গরুটার বাড়ি কোনানো বড় ভাই? নিশিন বাড়ি। নিশিন বাড়ি। আচ্ছা, আচ্ছা, তো আপনার গরু কতটা আছে? গরু আছে 50টার মতো আছে। 50টার মতো আছে, বেচিছইন নি তে ভাই? জি, বেচছি, বেচছি। বেচছি, 10-12টা বিকছইন গরু। ও, আচ্ছা, আচ্ছা, ঠিক আছে ভাই, thank you, অসুবিধা নাই, ধন্যবাদ ভাই। ধন্যবাদ। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা, এমসি একাডেমি মাঠো ইখানো যে গরুর বাজার, না, নম্বর লাগতো না ভাই, মোটামুটি ভাইর ফটো উঠি গেছে ভাই, ফটো এছাড়া আর কুনু কউক্কা যাইন, ভাইরে সরাসরি মাইনষে দেখরা অখন, প্রচুর মাইনষে সরাসরি দেখরা ভাই, কিতা কইন, নম্বর লাগতো না। আমরার ভাইয়াইন্তে দেখরা না নি ভাই অকলে, এবার তা আওয়াজ দেউক্কা আমরারে। কমেন্ট করি কইতা পারইন, আপনারা দেখরা নি, ক্লিয়ার দেখরা নি, সাউন্ড ঠিক আছে নি, মাত হুনরা নি, ভালা লাগে নি? আমরা একটু সামনে যাইরাম, আমরা আরো কিছু প্রচুর সংখ্যক গরু দেখাইমু আপনারারে। সম্মানী ভাই ও বইন অকল, আপনারার গেছে কিলা লাগের অবশ্যই আপনারা আমরারে জানাইতা পারইন। যারা এই মুহূর্তে দেশর বাইরে আছইন, হয়তো অনেকে আফসোস কররা যে দেশো থাকলে হয়তো গরুর বাজার ইলা চক্কর অইলো অনে এক রাউন্ড। বুঝছইন নি? তো আপনারার সুবিধার লাগি ভাই অকল, যারা প্রবাসো আছইন, তারার লাগি আমরা এই আয়োজন, বিশেষ করি গরু ছাগলগুলা আমরা দেখাই, হয়তো আপনারার ভালা লাগে দেশর এই প্রকৃতি বা দেশর অনেক মানুষ বা বিশেষ করি এমসি একাডেমির মাঠো অনেকর অনেক স্মৃতি থাকতো পারে বা বিশেষ করি এই গোলাপগঞ্জর অঞ্চলো, গোলাপগঞ্জ অনেক একটা বড় একটা উপজেলা, যে উপজেলার মাঝে কিন্তু প্রবাসী অধ্যুষিত একটা উপজেলা, যে উপজেলার প্রত্যেক, বিশ্বর অনেক দেশো কিন্তু এই উপজেলার মানুষ অকল আছইন। বিশেষ করি আমরার রেমিটেন্স যোদ্ধা ভাই বইন অকল অনেক দেশো আছইন, আলহামদুলিল্লাহ। অনেক বইনাইন কিন্তু দেশর বাইরে আছইন। সম্মানী ভাই বইন অকল, আপনারার গেছে কিলা লাগের একটু তা আমরারে কমেন্ট করি জানাউক্কা। আমরা দেখাইরাম যে বাজারর ভিতরে যে অবস্থা, গরুর সুন্দর সুন্দর গরু এবং দেশি বিদেশি প্রজাতির গরুগুলা আপনারারে দেখানির চেষ্টা করাম। আপনারার গেছে কিলা লাগের আপনারা একটু আমরারে কমেন্ট করি জানাইতা পারইন। আপনারার কিলা লাগের ভাই অকল? আশা করি আমরা যতটুকু ধারণা করাম হয়তো ভালা লাগের, হয়তো অনেক ভাইয়াইন্তে, বিশেষ করি গরুর বাজার দেখার লাগি অনেকে আমরারে কমেন্ট করি কইন যে ভাই বিভিন্ন বাজারো গেলে আপনারা চেষ্টা করইন যেন গরুর বাজারো লাইভ করার লাগি। জি ভাই, ভাই গরু তো কতটা পাইছি ভাই। ও ভাই, কিতা লাগি আইছো বাজারো? গরু কিনাত ভাই। ও, গরু লইছইন নি ভাই একটা? জি, জি না, এখনো লইছি না, দেখা দেখি চলের আর কি। আচ্ছা, আচ্ছা, কেমন বাজেটর ভাই গরু লইতা? গরুর বাজেট তো ভাই 1 লাখ 20 ওলা আর কি। আচ্ছা, আচ্ছা, তো আপনারা চয়েস ওয়েস লাগে না নি ভাই? জি, চয়েস লাগের আর কি, এখন দেখা যাউক কিতা অয়, এখন তো পুরা দিও না, বাজার তো রইছে এখন, ওটার লাগি মনে করো আর কি, দেখা যাউক। ভাই, কিতা বুঝইন এই বছর বাজারর যে গরুর বাজারর তেমন কিতা দামও বেশি নি না কম ভাই? গরুর বাজার আর কি একটু টানাইল, একটু বেশি লাগের, বা দাম একটু বেশি লাগের দাম আর কি বাজারর তুলনায় বা গরুর তুলনায় ওলাও। বাকি সব তো মোটামুটি ঠিক আছে, আলহামদুলিল্লাহ। ভাই, বাড়ি কোন জায়গাত বড় ভাই? আমার বাড়ি হেতিমগঞ্জ। ও আচ্ছা, আচ্ছা, thank you ভাইরে। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি দুইটি পাতার একটি কড়ি হযরত শাহজালাল শাহপরান রহমত। জি ভাই। ও ভাই, কিতা লাগি আইছইন আপনে? গরু বাজার আইছি, গরু কিনতাম। ও, গরু কিনাত আইছইন নি ভাই? জি ভাই। ভালা লাগে নি আপনার? আলহামদুলিল্লাহ, ভালা লাগের। গরু কিনছইন নি ভাই একটা? জি না ভাই, দেখি আর কিরকম বাজারত তো ব্যবসা বুঝিয়া লইমুনে। ও আচ্ছা, আচ্ছা, আচ্ছা। ভাই, কিতা লাগি আইছইন? আমিও আইছি, গরু কিনাত আইছি। কিতা বুঝইন ভাই গরুর? গোলাপগঞ্জর বাজারর অবস্থা কিতা? মোটামুটি ভালাউ। এখন ভালা লাগে নি আপনারার? Thank you ভাই। সম্মানী ভাই বইন অকল, আপনারা যারা এই মুহূর্তে আমরা, বিশেষ করি কুরবানির বাজার যারা দেখরা, এমসি একাডেমির, এমসি কলেজর সংলগ্ন মাঠো আপনারা যে বিশাল বড় গরুর ছাগলর হাট দেখরা, আপনারা যারা এই মুহূর্তে আমরার লগে আছইন, সবরে জানাইরাম পবিত্র ঈদ উল আজহার অগ্রিম শুভেচ্ছা এবং শুভেচ্ছা রইল এবং ঈদর দাওয়াত রইল সব ভাইয়াইন্তর প্রতি। আর আপনারা হয়তো অনেকে দেশর বাইরে থাকি আইছইন এই মুহূর্তে দেশো ঈদ করার লাগিয়া, অনেকে হয়তো পছন্দর গরু কিনার লাগিয়া বিভিন্ন বাজারহাটো দেখরা। আশা করি আপনারা গোলাপগঞ্জ এরিয়ার ভিতরে বা এই সাইডে রইলে আপনারা অবশ্যই এই সাইডে আইলে ভালা লাগবো। প্রচুর পরিমাণে গরু আছে এবং কেন গরু, ছাগল, মহিষ এবং বিশেষ করি ছাগল, তারপরে ভেড়া, অনেক অনেক উন্নত জাতর গরুগুলা এখানো আছে। অনেক ভালা লাগবো আপনারা এই বাজারে প্রদর্শন করলে। খোলামেলা পরিবেশর মাঝে আছে, প্রচুর বড় একটা বাজার। জি ভাই, ইনশাল্লাহ আমরা একটু দাম দর করমু আমরা, অসুবিধা নাই। ওই দেখো একটা গরু ছলা মারি দিছে, এরানি। কালা লইয়া গরুটা খুব গুছা দেরানি, হিঙ্গো লাম্বাস মারিয়া আরছিল। ভাই বিকি গেছইন? ও ভাই, কত বিকলো ইগুটা? 56,000 মনে হয়। 56,000 নি? মাশাআল্লাহ, বাক্কা দাম বিক্রি। জি, বাক্কা দামে বিক্রি। ভাই, কিতা গরু লওয়াত আইছো নি? আইছলাম রে ভাই, তা চয়েস লাগলে লইমু। চয়েস লাগে না নি ভাই? না, তাও চয়েস লাগছে না, দামর গেছে তো। আপনার চয়েস কোন কালার ভাই? কালা না লালটা না সাদাটা না নীলটা ভাই? লালু চয়েস বেশি মানষর, জি ভাই। ভাইয়ে গরু লাল লইতা। ভাই, আর কুনু জাত চয়েস লাগে না নি আপনার? আর চয়েস তো লাগের না। লালটা বেশি চয়েস। লালটা ভাই মেজরিটি মানষর দেখছি ভাই, লালটা চয়েস, এর কারণটা কিতা? কারণ অইলো গিয়া সবর চকুর সৌন্দর্য বেশি। মানে লাল গরুর সৌন্দর্য বেশি। সৌন্দর্য বেশি। সম্মানী ভাই ও বইন অকল, আমরার ই ভাইয়ে লাল একটা গরু কিনতা, তো ইনশাআল্লাহ আমরার ভাইর নেক উদ্দেশ্যরে আল্লায় পুরা করউক্কা, আর কুরবানিরে আল্লায় পুরা করউক্কা, আশা ভাইর। আর আপনারা সব লগে আছইন, আমরা আবারও কইরাম যে আমরা এমসি মার্ট থাকি আপনারারে সরাসরি লাইভর মাধ্যমে এমসি একাডেমির যে বাজার আছে, ভাই, সরি ভাই, ও ভাই, ও ভাই, আউক্কা ভাই, আপনারা দরকার ভাই। বড় ভাই, কিতা অবস্থা ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা ভাই। এটা তো গরুর তো দাম ছাড়রা না ভাই তারা। আপনে কত দাম কইছইন ভাই? একটা কইলাম 90,000, তাইন 1,15,000। এই জন্য আর লওয়ার আর কুনু জিও ইরা না। কিতা করতা ভাই? আপনে গুছা করি আইরা কিনা কিতা ভাই? গুছা না, গুছা না, গুছা না। না ভাই, বাটে লাগের আপনে যে গুছা করেন। না রে ভাই, গুছা না। ভাই, বাড়ি কোন জাগাত? আমরা ও ফুলবাড়ি বৈঠিকো। আচ্ছা, ভাই কই থাকইন? দেশর বাইরে থাকইন নি? না, না, দেশো, দেশো। কিতা করইন ভাইয়ে? টুকটাক ব্যবসা, ছোট মোটো ব্যবসা। আচ্ছা, আচ্ছা ভাই। ভাই, ফেক মনে হয় খুব বেশি, বেশকুনটা মারিছইন দেখরা। না, লুঙ্গি ফিন্দিয়া তো ভালা অইছে। লুঙ্গি না ফিন্দিয়া আইলে ফ্যান মোটামুটি শেষ অই গেলান অবস্থা। ওকে, ধন্যবাদ ভাইরে, খুব ভালা লাগলো। ভাই আসলে গরু কিনাত আইছইন। ভাইর চয়েস কিতা ভাই, লালটা না কালাটা? জি, না কালা। কালা গরু। ও কালাটা, কালা লাল দুইটা সমান। সমান নি ভাই? দুইটা সমান দাম তারা কয়। আচ্ছা, আচ্ছা। ভালা লাগবো। আপনার বেশি চয়েস কোনটা ভাই, কালাটা? হ্যাঁ? কালাটা চয়েস বেশি। ঠিক আছে ভাই, ধন্যবাদ। ভাইর বেশি চয়েস অইলো কালা গরু। তো ইনশাআল্লাহ আমরা কালা গরু, ভাই বলদ গরু না ডেকা গরু লইতা? আর ভাইয়ে ডেকা গরু লইতা। আমরা আরো সামনে যাইরাম। সম্মানী ভাই বইন অকল, আপনারারে দেখানির চেষ্টা করাম। প্রচুর পরিমাণে, প্রচুর পরিমাণে দর্শনার্থী, ক্রেতা, বিক্রেতা সব আইছইন। আমরার অনেক মায়ার ভাইয়াইন্তে যে সুন্দর সুন্দর কমেন্ট কররা ভাই অকলর কমেন্টগুলা আমরা পড়মু ইনশাআল্লাহ। এর আগে কিছু বাজার মনিটরিং করিলাই, আপনারারে দেখাইলাই যে বাজারো যে সুন্দর সুন্দর গরু, বিশাল গরু, ডেকা গরু, বিভিন্ন সাইজর, বড়, ছোট, বুঝছো নি, কালায়, লালে, সব জাত গরু উঠছে, আপনারারে দেখাইলাই একটুতা। সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা একটুতা। ওই দেখউক্কা আমরার ই ভাইর যে সুন্দর গরু দুইটা, মাশাআল্লাহ, যে সুন্দর রং ভাইর গরুর। ও ভাই, যে সুন্দর ভাই গরু আপনার, ভাই দেখিয়া বড় ভালা লাগলো। ভাই, কিতা খবর? ভালা আছইন নি আপনে? বড় মজার গুয়া খাইরা রে ভাই। জি অয় ভাই। ভাই, বাড়ি কোন জাগাত আপনার? বাড়ি ভাই বাগাত পড়ছে। আচ্ছা, আচ্ছা ভাই, ও যে মাস্ক উস্ক ইতা মনে হয় আর ভাই লাগানি লাগে না মনে হয়। জি না ভাই, আমরা ইবায় করোনা আইছে না। আপনারার ইবায় আইছে না? কোন বায়দি ভাই? বাগার ইবায় আইছে না নি? জি না, তা সারা সুরমা নদীর দক্ষিণ পারে রই গেছে। সুরমা নদীর দক্ষিণ পারে রই গেছে করোনা নাকি? জি অয়, জি অয়। আপনে কিতা মনে করেন ভাই, করোনা নাই আপনার এই সাইডে? জি না, আমরা এই সাইডে আল্লাহর রহমতে করোনা নাই। নাই? নাই। আচ্ছা, আচ্ছা ভাই, তো ই নাই কেনে, ধারণাটা কেনে ভাই আপনার? ভাই, করোনা অর্থ তো আল্লাহর দয়া একটা। আচ্ছা, আচ্ছা। তো একটা করোনা আমরা এগু তো প্রসঙ্গ নাই। মানে আল্লাহর দয়া। আচ্ছা, নাই কেনে ভাই, অত মানুষ মারা যাইরা, আপনার গেছে নাই কেনে লাগে ভাই? ও, এগু আল্লাহর হুকুম অইছে, মানুষ মারা যার। আচ্ছা, আচ্ছা, আল্লাহর হুকুমে মারা যার। মানে করোনা উরোনা আপনে বলতে কইরা যে কিচ্ছু নাই? কিচ্ছু নাই। জি না। আচ্ছা, আচ্ছা, আমরার ই ভাইয়ে কইরা করোনা বলতেও কিচ্ছু নাই, সব তো লাগে আল্লাহর খাস দয়া এবং মায়া। আল্লাহর হুকুম অওয়ার লাগি মানুষ মারা যাইরা। ভাইর গরু যে সুন্দর, ভাইর ই গরুটার দাম কত ভাই? ভাই, 75,000। কত কাটিয়া উঠিয়া একবারে চিন কত মারি দিও ভাই? 65। 65? জি। আচ্ছা, আচ্ছা ভাই, আমরা দোয়া করি আপনার গরুটা খুব সুন্দর গরু, 65 বিকক। আর সম্মানী ভাই বইন অকল, আপনারা তো অনেকে দেখরা আমরার লগে, কিলা লাগের ভাই অকল? কিলা লাগের আপনারা একটু তো জানাইবা। আমরার ই ভাইর বাড়ি অইলো বাগাত, তো ভাইয়ে কইরা করোনা উরোনা নাই, না কিতা ভাই? ভাইয়ে যে সুন্দর গুয়ামুরি আশি দিরা আর খুব সুন্দর সুন্দর গুয়া খাইরা। আইউক্কা আমরা আরো কিছু যাই বাজারর সামনে দি, ইনশাআল্লাহ দেখাইমু ভাইও। ও ভাই, কে উঠতার? ও ভাই আনউক্কা। ও ভাই, ও ভাই আনউক্কা। ইয়া আল্লাহ, যে গুছা করছেন রে ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাই, শরমাই না রে বাবা, আরো ভাই। ডেকা গরু নি? ও ভাই, বলদ গরু লইতা না, না ডেকা গরু খালি? সম্মানী ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা। আর লগে থাকলে আপনারার ওই দেখউক্কা খুব সুন্দর একটা গরু, আমরা যাই সামনে। মাশাআল্লাহ, এগু তো যে সুন্দর গরু। ও ভাই সাহেব, আমরা একটু তা গরুর চেহারাখান দেখতাম আছলাম। সম্মানী ভাই ও বইন অকল, আপনারা রেডি থাকউক্কা, খুব সুন্দর গরু, মাশাআল্লাহ। ফালাই গেছে রে ভাই, সরি। আর খুব বেশি মানে ফেক এবং ফেদইলে অবস্থা খারাপ, খুব বেশি ফেক মাঠর মাঝে, বুঝছইন? ও ভাই সাব, ই গরুটার বাড়ি কুন জাগাত? ইগু গাঙ্গর ওপারো। গাঙ্গর ওপার বলতে ভাই বাগাত? বাগাত। এ সুন্দর গরু রে ভাই, আপনারা বাগাত মানে ভিটামিন বেশি নাকি? আছে না নি, তে না অইলে অইলে অইবো। আরে ভাই, মানে ফাঁস না ভিটামিন বেশি? ভিটামিনও বেশি, ফাঁসও বেশি, সব। মাশাআল্লাহ। ভাই মনে হয় খুব শখ করি ফালছইন গরুটা। জি। বেটি মানষে ফালছইন। আচ্ছা, আচ্ছা, একজন মহিলা মানষে যেটা ফালছইন। আসলে আমরার কয়দিন আগে দেখছিলাম যে ওলা কুন জাগাত বাংলাদেশর সবথেকে বড় গরু দেখছিলাম, তো একজন মহিলায় ফালছিলা। তো ভাই, আপনার অবস্থা কিতা? গরু আপনে ফালছইন না কিতা? জি, জি। ভালা লাগে নি? গরুটার নাম কিতা? জি। জি। গরুর নাম কিতা? গরুর নাম খাড়া বড়া। হ্যাঁ? খাড়া ডেকা। খাড়া ডেকা? হ্যাঁ। মানে মোটা, খাড়া ডেকা মানে খাড়া বড়া না খাড়া ডেকা? আচ্ছা, আচ্ছা, খাড়া ডেকা। আচ্ছা, আচ্ছা, সম্মানী ভাই ও বইন অকল, ওই তো একটা গরুর নাম অইলো গি খাড়া ডেকা। তো দেখতা পাররা খুব সুন্দর একটা গরু এবং ইটা খুব সুন্দর খাড়ো এর লাগি। ইটা ই উপাধি কিতা লাগি দিলা ভাই? ও যে আমার গরু সবসময় উবানো থাকে, এর কারণে। আমার গরু ভাই সবসময় উবানো থাকে, এর কারণে খাড়া রাখছি। জি, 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 উৎসাহ বেশি এর কারণে। রাইত ঘুমায় ভাই, কিন্তু টাইম মতো তার ঘুম, টাইম মতো খানি, টাইম মতো পানি, সব কিছু টাইমর ভিতরে। কয় দাঁত ভাই? চাইর দাঁত ভাই। ও আচ্ছা, মানে তাইন ও নয়া বড় অইরা? জি, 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 এখনো বাঁচবো। জি না। গরুয়ে বিয়া শাদী তো করে না ভাই, আপনি এটা প্রশ্ন। না, করে ভাই, করে, করে না কিলা, আনা বিয়া কিলা বাচ্চা অইবো ভাই, বিয়া করায় তো বাচ্চা অয়। আচ্ছা, ও আজকে এমনি ইঞ্জেকশনেও তো অই যায় ভাই। না, ইটা তো এখন ডিজিটাল যুগ ভাই, ডিজিটাল যুগের কারণে হয়। ও দেখছেন ভাই। ওকে ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। সম্মানী ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা। খুব সুন্দর সুন্দর দেশি প্রজাতির গরুগুলা দেখাইমু। ওই তো ওকা খুব সুন্দর একটা গরু। বাট্টি টাবি। জি ভাই সাব। জি চাচা। চাচা, কি জাত চয়েস আপনার? আমার ছোটও গরু, গরুটা সুন্দর সুন্দর অইতো, মোটামুটি বলদ অইতো। আচ্ছা, আচ্ছা। বলদ অইতো মানে দীর্ঘ দুই, মানে কয়েক বছর দিয়ার, তে ডেকা গরু দিয়ার, কিন্তু বলদ গরু দিতাম পারি না। এই বছর খুব খেয়াল মানে যে বলদ গরু দেওয়ার। বাজেট কত আপনার? বাজেট মানে গরুর উপরে, চয়েসর উপরে নির্ভর করবো। এমনি একটা বাজেট থাকে না? এমনও মনে করুক্কা নিচে 60 আর ঊর্ধ্বে 70-80, ওই এর ভিতরে। চাচার বাড়ি কোন জায়গা? আমার বাড়ি বাঘা তুরুগাঁও। আচ্ছা, আচ্ছা, বাঘা থাকি চাচা আইছইন? জি অয়, জি অয়, জি অয়। দেশর বারা থাকইন নি চাচা? জি না, বারা থাকি না, আমি চাকরিজীবী। আচ্ছা, আচ্ছা, কিতা চাকরি করইন চাচা? আমি শিক্ষকতা করি। আচ্ছা, আচ্ছা, কোন জায়গাত, মানে কলেজে? হাজী আব্দুল আহাদ উচ্চ বিদ্যালয় এন্ড কলেজ। আচ্ছা, আচ্ছা, ঠিক আছে, আঙ্কেল, আমরার এই একজন শিক্ষক, হয়তো অনেক আমার ভিউয়ার সম্মানী ভাই বইন অকল, আপনারা দেখতা পারইন যে আব্দুল আহাদ যে কলেজ, যেটা খুব নাম করা একটা কলেজ, ওখানে শিক্ষকতা করইন আমরার ই চাচায়। তো অনেক ভিউয়ার্স হয়তো দেখতা পাররা তানরে। ধন্যবাদ আপনারে। সম্মানী ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করাইরাম, বুঝছইন? আপনার চ্যানেলর নাম কিতা? সিলেট টু লন্ডন, চাচা, সিলেট to London channel. জি, সম্মানী ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা। জি, জি ভাই, আপনারা, জি, জি ভাই, ঠিক আছে ভাই। আশফাক ভাই আছলা আমরার লগে, অসুবিধা নাই। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আপনারার কিলা লাগের অবশ্যই গরুর বাজার আমরারে একটুতা কমেন্ট করি জানাইলে খুব ভালা অইবো। আর আজকের এই ভিডিওটা তো একবারে কইছি না শেয়ার করার লাগি, আপনারা শেয়ার কররা নি রে? ভাই বুঝছি না, কিতা আপনার দুখ কিতা রে ভাই? ও ভাই, কিতা সমস্যা আপনার? গরু লইতাম আছলাম, গরু তো কেউ পাইয়ার না। কারণটা কিতা ভাই? দাম বেশি ভাই। আপনে কিতা ডেকা গরু না বলদ গরু লইতা ভাই? ডেকা। আচ্ছা, লালটা না কালাটা? লালটা। কালাটা। ভাই, লাল চো যতটা, কারণ কিতা? লাল গরু কিতা লাগি বেশি চয়েস? লাল এমনি সুন্দর লাগে দেখতে। লাল গরু বেশি সুন্দর লাগে। আচ্ছা, ঠিক আছে ভাই। দেখতে দাম কত, মানে কত টাকা বাজেটে লইতা ভাই? বাজেট তো আছে মোটামুটি ঠিক আছে, কিন্তু গরুর তো দাম কম নায়। ছোট দাম বেশি নি ভাই? দাম বেশি, ছোট মোটো ডেকা বাচ্চা এগু কয় 5 লাখ। দাম, ওই বা, প্রচুর দাম বেশি। আচ্ছা, আপনারা মাথা ঘুরাইয়া পড়ছইন নি? না বা, পড়ছি না, দৌড়াই দৌড়িয়া খুঁটির মাঝে আটকি গেছে, বুঝছইন? আচ্ছা, মানে এই 5 লাখ হলে মাথা ঘুরানির সম্ভাবনা? সম্ভাবনা, দাম চাহিদার উপরে থাকি বেশি, বুঝছইন? তারা তো গরু বেচার মানে কোনো উদ্দেশ্য না। ভাইর বাড়ি কোন জায়গা? আমার বাড়ি রানাপিং ভাই। আপনার বাড়ি? আমার বাড়ি রানাফিং। আচ্ছা, আচ্ছা। ভাই, বাজেট কত আপনার গরু লওয়ার? বাজেট তো আছে, যতউ থাকার কথা, যাউ অয়, আচ্ছা, দাম দর করিয়ার তো অলাউ। আচ্ছা, আচ্ছা ভাই, কিলা লাগের বাজারো যে আইছইন গোলাপগঞ্জ বাজার? ভালাউ লাগের, সব থাকি ভালাউ লাগের, ভালা লাগের। আচ্ছা, আচ্ছা ভাই, আপনার চয়েস কিতা, লালটা না কালাটা? আমার সাদাটা। সাদাটা? জি। মানে ডিফারেন্ট চয়েস, কারণটা কিতা ভাই? কারণটা অইলো কি, লালটা কালাটা সবে নের, আমরা তো সাদাত নেয়ার ইচ্ছা করি আর। লাল সাদা সবর মেজরিটি। মেজরিটি জন। সাদা গরু। জি, জি, সাদা গরু। আচ্ছা, আচ্ছা, ঠিক আছে। সম্মানিত ভাই ও বইন অকল, জি। আপনারার গেছে ভালা লাগে নি, আমরার ও ভাই, ভাইয়ে লইতা সাদা গরু আর কালা গরু এবং আরো নীল গরু। ভাই অনেকে কইরা নীল গরু, নীল গরু তো না, নীল গরু নাই, সাদার মাঝে গর্জিয়াসর মাঝে হালকা কালারর মাঝে লইলিমু। জি, হালকার গর্জিয়াসর মাঝে। আচ্ছা, আচ্ছা, ভাই, ডেকা গরু না জিও গরু লইতা? ডেকা গরু। ডেকা গরু কারণটা কিতা ভাই? ডেকা গরু তো বড় সুস্থ উস্থ থাকে, তো এর লাগি। বলদ গরু তো ইটা মরা, জানে এর লাগি। ভাই, বলদ, অখন যদি বলদর মালিকে আপনারে উঠিয়া না, বড় বড় গরু। না, আমরার চয়েস অইলো কি ডেকা গরু, এর লাগি ডেকা গরুর বাদে আকর্ষণ। আচ্ছা, আচ্ছা, ডেকা গরুর আকর্ষণ বেশি। ধন্যবাদ। ধন্যবাদ ভাই আপনারে। আমরার ই ভাইর আকর্ষণ অইলো ডেকা গরুর উপরে। তো আমরা আরো, ও ভাই, কইয়া যাও রে ভাই, ও ভাই, দুই গালতা কইয়া যাও। ভাই, আরো ভাই। দুই গালতা কইয়া যাও রে ভাই। অত দুঃখ, অত দুঃখ কিতা লাগি রে ভাই, ও ভাই আও। ও ভাই, দুঃখ কইয়া যাও রে আমরারে। ও আটিরা দেখরা, আপনারা দুঃখ কইতা পারইন, অসুবিধা নাই। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আর আমরা আছি এই মুহূর্তে, আবারও কইরাম, ঐতিহ্যবাহী গোলাপগঞ্জ MC academy college সংলগ্ন মাঠো আমরা এই মুহূর্তে আছি। কারণ দেখতা পাররা আমি মোটামুটি এক 20-25 মিনিট অইগেছে, এখন পর্যন্ত বাজারর কুনু সীমানা পাইছি না। প্রচুর বড় একটা বাজার, প্রচুর বড় একটা বাজার। ও ভাই, কিতা ইগু লেঞ্জুড়ে থাবড়া মারলা, কারণটা কিতা ভাই? কিচ্ছু না। এ গরুটার পিঠিত থাবড়া মারলে কিতা তেজ বাড়ে নি ভাই? না, তেজ বাড়ে। তেজ বাড়ে? মানে থাবড়া মারলে তেজ বাড়ে নি ভাই? জি, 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 জি। ভাই যে সুন্দর গামরি আসি দিরা রে ভাই। ভাইর বাড়ি কুন জাগাত? ও বড় ভাই। চতুল ভাই সাহেব। ও আচ্ছা, ইটা কত বেচতা ভাই গরু? ইটা কইয়া 60,000। 60,000 টেকা বেচতা? একবারে কাটিয়া উটিয়া তিন মারিতা নি 60 না? না। দাম দর অইবো? দাম দর অইবো। ও আচ্ছা, আচ্ছা। তো যাই হোক ভাই, আপনার গরুটা বিকক, আমরা দোয়া করি। ভাইর গরু ওই দেখিল এক নজরে। আপনারা যারা লালটা, কালাটা, সাদাটা তুকাইরা, আপনারা এই মুহূর্তে কালাটা যে, কালা গরু যেটা, ওটা নিতা পারবা। 60-র বাজেটর মাঝে নিতা পারবা ও গরুটা। আরো সুন্দর সুন্দর গরু অকল আছে, অসুবিধা নাই। আমরার প্রচুর পরিমাণে এখানো দেখতাম পাররা, আমরার ক্রেতা ভাই অকল আছইন, অনেক সমবয়সী ভাই অকল আছইন, অনেক মুরব্বী চাচা অকল আছইন, অনেক বড় বড় সিনিয়র ভাই অকল আছইন, অনেক দেখতাম পাররাম। এখানো প্রচুর পরিমাণে আত্মীয় স্বজন অনেকে আছইন এবং দেশে বিদেশ থাকি অনেক ভাই বিরাদে আপনারা দেখতা পাররা, আপনারার ভালা লাগের মনো অয়। আশা করি অনেক ভিউয়ার্স আমরার লগে আছইন। দেখউক্কা ভাই অকল, ইনশাআল্লাহ আমরার মেজরিটি অনেক চয়েস আছে, কেউ কালা গরু লইতা, কেউ সাদা গরু লইতা, কেউ লালটা লইতা। তো আপনারারে দেখানির চেষ্টা কররাম, এখন পর্যন্ত আমরা বাজারর সীমানাত যাইতাম, পৌঁছিতাম পারছি না। আপনারা মাতবা নি দুই এক গাল, ঠিক আছে। আমরার ও ভাইয়ে, ও ভাই যে সুন্দর মালা, এর কারণটা কিতা রে ভাই? মালা কেনে? সুন্দর দায়। গরুর মালা কেনে ভাই? গরুর মালা গো সুন্দর দায়। আচ্ছা, আচ্ছা, সুন্দর লাগে নি ভাই মালা? জি, জি, জি। আপনার বাড়ি কোন জায়গা? আমার বাড়ি বাউসিত। বাউসিত নি? বাউসিত। আচ্ছা, আচ্ছা ভাই, তো কত বেচতা গরু? 75। আপনার গরু দাম দরর নি? দাম দরর। কত দাম অর ভাই? 65। 65 দাম অর। আচ্ছা, আচ্ছা, কিতা বুঝন বাজারর বাইল কিতা? বাইল দেখা যার তো। পড়ি গেছে না উপরে দুটি? না, মিডিয়াম। আচ্ছা, আচ্ছা। মিডিয়ামে চলের। মারি দিছে রে ভাই গুতা। বালা থাকউক্কা, অসুবিধা নাই। বাজারর বাইল বালা আছে ভাই, পড়ছে না বাজারর বাইল, বালা আছে ভাই। হ্যাঁ? কই রে ভাই? ও ভাই, যে সুন্দর গামুরি আসি দিরা, ওকা দেখিয়াই ভাইরে। ও ভাই সাহেব, ও ভাই ওকা। ও মামু, না ভাই সাহেব। ও ভাই, ওকা ভাই, আপনারারে অনেক রিকোয়েস্ট করা, আপনার গরুটা দেখার লাগি। মামু, কিন্তু কও না তুমি। ওই নৌকা। চাচা, বালা আছইন নি আপনে? জি, বালা। বাড়ি কোন জায়গা, চাচা? বাড়ি বাগাত। বাগাত নি? জি। চাচা, এই গরুটার দাম কত? 75। কত পাইলে বেচিলিবা? কত পাইলে লাস্ট মনে করেন? লাস্ট? যে? কাটিয়া কত বেচিলিবা? বাজারে যা খায় তা বেচিতাম। আচ্ছা, আচ্ছা। কত বেচিতাম না? আমি কইলে আর কাস্টমারে নিবা কিনি? চাচা, বাজার কিতা পড়ি গেছে না উপরে? বাজার টানাইল আছে। টানাইল নি? জি। আচ্ছা, আচ্ছা, আচ্ছা। তে যাই হোক, চাচা, চাচার নাম কিতা, চাচা? মোহাম্মদ বাহাউদ্দিন। বাহাউদ্দিন। জি। চাচার খুব সুন্দর, চাচা, আল্লাহ আপনারে নেক হায়াত দেউক্কা, আপনে খুব সুন্দর গামুরি আসি। জি, দোয়া করবা। আচ্ছা, খুব ভালা লাগে, thank you আপনারে চাচা। চাচা, জি অয়, জি অয়, আমরা চাচায় কইরা আমরা কিলা গেলাম বাড়িত, ওখানে চাচারে জানাইবার লাগি। জি অয়, জি অয়, চাচা, thank you আপনারে। সম্মানী ভাই ও বইন অকল, আপনারার গেছে কিলা লাগের অবশ্যই আমরারে কমেন্ট করিয়া জানাইতা পারইন। ভালা লাগে নি আপনারার? ও ভাই, ও ভাই, আপনারে তো মারি দিছি, অসুবিধা নাই, মানে মাতাইলিছি তুরা। আমরার সিলেটি ভাষায় অনেক সুন্দর সুন্দর মাতগুলা আছে, আপনারা কেউ নেগেটিভ মাইন্ডে নিন না জানো ভাই অকল, ইনো আছে আমরার অনেক মায়ার মানুষ অকল আছইন, হয়তো কইতা পারইন ইতা কিতা রে ভাই, ইতা কিতা অবস্থা। আমরার একজন ভাইয়ে কমেন্ট কররা যে তান গরু একটা আছে, ডেকা গরু কালা, তো অসুবিধা নাই ভাই, কালা গরু যারা লইতা অসুবিধা নাই, ইনশাল্লাহ আপনার গেছে যাইবা। দেখতা পাররা সম্মানী ভাই ও বইন অকল, প্রচুর বড় একটা বাজার, আর ইকানো ক্রেতা বিক্রেতা অকলর অভাব নাই। আমরার অনেক মায়ার মানুষ অকল আছইন, ইকানো অনেক মুরব্বী চাচা অকল আছইন, ইয়াং জেনারেশন আমরার ভাই অকল আছইন, সমবয়সী আমরার ছোট অনেক ভাই বিরাদ অকল আছইন। আমরা আসলে আপনারারে দেখানির চেষ্টা করাম, প্রচুর বড় একটা বাজার, বিশাল বিশাল। ওই দেখউক্কা লাল বিশাল, লাল লাল যারার চয়েস, ও বিশাল যার, অসুবিধা নাই। আর সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা। আমি আবারও কইরাম যে আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার এমসি একাডেমি সংলগ্ন মাঠো আমরা এই মুহূর্তে অবস্থান করাম এবং গরুর বাজারর অবস্থা, সার্বিক পরিস্থিতি আপনারা দেখতা পাররা এবং গরুর বাজার আপনারা দেখতা পাররা, ইকানো দেশি বিদেশি প্রজাতির গরু অকল আছে, ইকানো অনেক বড় বড় গরু অকল আছে। তা আমরা গরুর দাম কিলা চাচা, কিতা বুঝইন? বাক্কা না, এমন একটা বেশিও না। বেশি নাই নি? না, না, মোটামুটি ঠিক আছে। পড়ি গেছে না উঠি গেছে চাচা দাম? না, আগের থেকে কমছে। কমছে নি? দাম কমছে নি চাচা? ও, দাম কমছে। আচ্ছা, আমরা তো দেখরাম গরু থাকি আপনার ক্রেতা এবং সাধারণ দর্শনার্থী বেশি, আপনারার গেছে কিলা লাগে? না, আমরার থাকি মোটামুটি চলের তো গরু, বিকি সিকি অয়। বিকি সিকি অয় নি চাচা? অয়, অয়। আচ্ছা, তো ইকানো বেশি দামে বিকের না চাচা, ইয়ো বিকের? অন্যান্য জাগার থেকে মোটামুটি শীতল আছে দামটা। ঠিক আছে, ধন্যবাদ, ধন্যবাদ। আর সম্মানী ভাই ও বইন অকল, লগে থাকউক্কা, আমরার দেখাইরাম, আমরা একটা মাথাত আইছি বহুত সময় পরে মনে হয়। জি চাচা, ভালা আছইন নি? জি, জি চাচা, thank you আপনারে। আমরার এক চাচা আমরারে খেলাত দেখছইন সম্ভবত, এর লাগি কইরা। ভাই অকল, আপনারার ভালা লাগে নি? ভালা লাগলে আমরারে কইতে অইবো অবশ্যই কমেন্ট করিয়া। আর যদিন ভালা লাগে না ভাই, তে তো আমরা মনে করমু কমেন্ট টমেন্ট যদিন করইন না, তে তো মনে করমু আমরারে আপনারা বাদ পাইরারা ভাই, ভালা লাগে না। কিলা লাগের আপনারা আমরারে জানাউক্কা। আর একটা টিপা মারিয়া শেয়ার করিয়া আর একজন ভাইরে দেখানির সুযোগ করি দেউক্কা। আমরার যারা গোলাপগঞ্জর ভাই বইন অকল যারা আছইন, আপনারার গোলাপগঞ্জর বাজার দেখিলাউক্কা, অনেকর এমসিত লেখাপড়া করছইন, হয়তো এমসির মাঠে অনেকে মোটরসাইকেল চালানি শিখছইন, অনেকে গাড়ি চালানি শিখছইন। আজকে হয়তো এমসির মাঠো আপনারা নাই, বলতে আপনারা বিদেশ আছইন আর কি, বুঝছইন নি? সম্মানী ভাই বইন অকল, দেখতা পাররা আপনারা, আমরা একটু সামনে যাইরাম যে আমরা ছাগলর বাজার, মানে ছাগলর জোন অবশ্যই দেখাইমু। আর মেজরিটি আমরা যতটুকু দেখতাম পারাম আপনারার লগে আমি উপভোগ করাম, বেশিরভাগ লাখর ভিতরে মেজরিটি গরু আছে। ইকানো আপনারা যারা কম বাজেটে গরু কুরবানি দেওয়ার খেয়াল আছে, আপনারা আইয়া ইকান থাকিয়া গরু ক্রয় করতা পারইন আপনারার পছন্দ মতো, কোনো সমস্যা নাই। আইউক্কা আমরা একটু সামনে যাই। জি ভাইসাব, আমরা ওই দেখউক্কা গরু। জি, জি। ইয়া, ও, দেখি রে, ও ছোট ভাই, এই দেখো। মাশাআল্লাহ, খুব সুন্দর একটা গরু। ও চাচা, এগুর দাম কত অর বা? চাচা, দাম কত? কত চাইরা আপনারা? দাম কত চাইরা? আমি 65 চাইরা। আপনে 65 চাইরা? জি। আচ্ছা, আচ্ছা, মানে 60 উঠ পাইলে বেচিলিবা ওলা নাকি তা? জি, ওলা। সম্মানী ভাই ও বইন অকল, ইগু কিতা ডেকা গরু না চাচা, বলদ গরু? জি, সম্মানী ভাই বইন অকল, ডেকা গরু দেখতা পাররা। দাঁতিছে নি চাচা? আচ্ছা, আচ্ছা, তে ঠিক আছে চাচা, অসুবিধা নাই। চাচা কইরা দাঁতিছে গরু যখন, তে আর অসুবিধা নাই, কুরবানি দিতা পারবা। সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা। আর কিলা লাগের আজকের আপনার এই এমসি একাডেমির এই যে বিশাল বড় একটা গরুর ছাগলর হাট বাজার কুরবানি ঈদরে কেন্দ্র করিয়া। ভাই, হইছে নি? কুরবানি ঈদরে কেন্দ্র করিয়া অনেকে এই মুহূর্তে বাজারো আইয়া অবস্থান করা, আমরার মায়ার অনেক ভাই অকল আছইন, অনেক ভিউয়ার্স আছইন দেশে বিদেশ থাকি, হয়তো অনেকর বাড়ি গোলাপগঞ্জ উপজেলাত, হয়তো ইকানো অনেক স্মৃতিচারণ আছে, ই বাজারো আইছইন। জি চাচা, ইগুর অবস্থা কিতা চাচা? ইগু তো চাচা, ইগুর নাম কিতা? জি, রাজে মস্তান। রাজে মস্তান। জি, ইগুর মালকে গুছা করি তুর্কিত গেছিল গি, আমি আনাইছি আবার। সংযোগ করিয়া। মানে মালকে গুসা করি তুর্কিত গেছিল কি? আচ্ছা, গুসা কেনে করলো চাচা? গুসা করিছিল এক মাতে মাতে। কইছিল যাইতো বাগানে, তার মায়ে না করছিলা, ও গেছিল কি গুসা করি তুর্কিত। আচ্ছা চাচা, তানর বাপ কুনানো চাচা? তান বাপ আছইন। কুনানো বাপ? ও রাধানগর রইছইন। রাধানগর নি? তানর বাড়ি কোন জায়গা? দোকানদারি করইন। তান বাড়ি অইলো জাফলং, উষাটিল্লাত। জাফলং উষাটিল্লাত। উষাটিল্লাত, মা কোন জায়গাত বর্তমানে? মা আছইন ভৈরব। মা ভৈরব। ভৈরব। তে মা এক দেশো, বাপ এক দেশো? ও বেড়া লাগায় তো তাইন গুসা করি গেলা ও তুর্কিত। আচ্ছা, আচ্ছা, এখন তাইন কিতা তুর্কিত গেছলা কি? জি অয়। তুর্কি থাকি কিলা আনাইলা? তুর্কি থাকি আমরা মোবাইলর মারফতে সংযোগ করিয়া আনাইছি। আচ্ছা, মোবাইলর মারফতে সংযোগ করিয়া জি অয়, জি অয়, ইন্টারনেটে। আচ্ছা, আচ্ছা, আপনার বাড়ি কোন জায়গা? জি, আমার বাড়ি অইলো গিয়া ফিরর চক। বাগা ফিরর চক? জি না, মুরাদপুর ফিরর চক। তো বাগার কান্দাত চাচা। জি অয়, জি অয়। আচ্ছা, আচ্ছা, চাচা। আচ্ছা, তো আমরার ও চাচার গরুটা আপনারা সম্মানী ভাই বইন দেখতা পাররা। এগুটার নাম রাখছি রাজে মস্তান। এগুর নাম অইলো রাজে মস্তান। ওজন কত অইবো চাচা? জি? ওজন কত? ওজন অইবো 8.5 মন অইবো। 8.5 মন। 8.5 মন অইবো। সম্মানী ভাই ও বইন অকল, রাজে মস্তান গরুটা ওজন অইবো 8.5 মন। কত দাম চাইরা চাচা? জি, দাম তো কমাইয়া চাইয়ার। কত চাচা? ওই 1,60,000 চাইয়ার। ওয়া ইয়াল্লা চাচা। সম্মানী ভাই ও বইন অকল, আমরার ই চাচায় দেখাইরা 8 মনর নি চাচা গরু? জি অয়, জি অয়। 8 মন, 1,60,000। বেশি অইবো। হ্যাঁ? 8 মন থাকি বেশি অইবো, আমি 8 মন কইরাম। না, আমরা 8 মন থাকি বেশি অইবো গরুটা, দেখউক্কা আপনারা। 16 মন। বুঝছেন? জি অয়। ও চাচা। জি। কিতা অবস্থা, খাইয়া আইছো নি বাড়ি? জি না, কিওর খাইতা? গরুর লগে তো খাটনি করা, তার খাইতা নি, নামে রাজা মস্তান, কাম করতো কে? আচ্ছা, আচ্ছা, গরুর রাজা মস্তান। জি অয়। আচ্ছা, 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 কিতা অবস্থা? অবস্থা খুব ভালা, আবো বেচা কিনা লাগছে না। আচ্ছা, আচ্ছা, কিতা অবস্থা ভাই? জি অয়, বহুত। আচ্ছা, ইখানোর মানে যে অবস্থা কিতা, বাজারর অবস্থা কিতা? বাজারর অবস্থা খুব ভালা, কাস্টমার বহুত আইরা। আচ্ছা, আবো বেচা কিনা অর না তো, লওয়া কিনা কররা না এখন। আচ্ছা, আপনার গরুর নু চাচা বেশি বা দাম? না। বেশি বা চাচা? জি না, 8.5 মন গরু, 1,60,000 কইয়ার, মাংসর দাম 200 টেকা কেজি। আর হস্তা কিতা পাইতা? না, না, ঠিক আছে, চাচা, একবারে কত বেচিলিবা রে বাবা? একবারে বাবা 1,65,000 অইলে বেচিলিমু। একবার 1,65,000। জি অয়। মস্তান বেচিলিবা? জি অয়। আচ্ছা, আচ্ছা, চাচা। সম্মানী ভাই ও বইন অকল, রাজা মস্তান লইতে ওজন 8.5 মন চাচা কইরা, আমি আল্লাহ পাকে জানইন, আমি জানি না, আমারে গাইল্লিন না জানো কেউ। চাচায় কইরা ওজন কতখান অইবো? সম্মানী ভাই বইন অকল, আপনারা আমার চাচায় কইরা 8.5 মন, আপনারা আমরারে গাইল্লিন না জানো। গরুর ওজন আমি সরাসরি দেখরাম 3 মনও অইতো নায়। অখন কিতা মনো করবো? জি না, পাত্তর তলে থইয়া মাপিছি তো। পাত্তর তলে থইয়া? জি অয়। পাত্তর তলে থইয়া আছে না, কেনে মাপলা চাচা? ও তো ওজন বাড়লো। পাত্তর তলে থইলে ওজন বাড়ে? অয়, অয়। ইয়ার, ও চাচা, ঠিক আছে রে বা, আমরার চাচায় পাত্তর তলে দিয়া, পাত্তর তলে দিয়া ওজন মাপরা আমার চাচায়, সমস্যা নাই। জি অয়। গরু 1,65,000, 165 না? জি অয়। লেদে কয় মন চাচা? চাচা, ইগে লেদে না, ইগুর লেদর লাগি তো মানুষ পাগল। কেনে চাচা? ইগু বাইরা দেশ মারিয়া আইছে, এর লাগি লেদা বন্ধ করি দিছে। পেশাব উশাব করে নি চাচা? জি না, কুন্তা না। চাচা, ইগু কিতা এসির তলে থাকে নি? ইগু সব সময় গুসা করিয়া ইগু ফাঙ্কার তলে থাকে। আচ্ছা, চাচা, ইগু আগামুতা বন নি? জি অয়, বর্তমানে বন, বাজারো আইছে, শরমাইয়া আগতো নায়। মানে শরমাইয়া আগের না। আচ্ছা, আচ্ছা, চাচা, ইগু কিতা এসির তলে থাকে নি চাচা? জি না। ফাঙ্কার তলে থাকে, ফাঙ্কার। আচ্ছা, চাচা, ইগুরে কিতা বিছনা কিতা জাজিম ব্যবহার করে না? জি অয়, খের দি জাজিম আছে। জি? খেরর জাজিম আছে। খেরর জাজিম নি? জি অয়, জি অয়। ও চাচা, খেরর জাজিম নি ভাই? জি অয়। আচ্ছা, আচ্ছা। চাচা, আপনার গরুর যে অত ওজন চাচা, অখন তো ইন্ডিয়াতে পাহাড় ভাঙ্গিয়া নি মানুষ আইন চাচা, ইগু দেখা লাগে। না, জি না, জি না। ইতা বহুত দূর দূরান্ত থাকি আইরা, তুর্কি থাকি আইছে, বুঝইন না নি? তুর্কি থাকি? জি অয়। আচ্ছা, বিমানে আইছে নি কেন? জি অয়, জি না। ইগু বাই রোডে আইছে তো, অনলাইনে, অনলাইনে। অনলাইনে। জি অয়, জি অয়। আচ্ছা, আচ্ছা, চাচা। তো ইখানো তুর্কিত আর তান কিন্তু লগর ভাই বইন আছইন নি? তান বাচ্চা কাচ্চা আছইন। বাচ্চা কাচ্চাও আছে? জি অয়, জি অয়। বিয়া কোন দিন অইলো চাচা? বিয়া অইছিল, ও তাইন তুর্কি যাইবার আগে বিয়া করলিছলা। আর তান তুর্কি যাইবার আগে বিয়া অই গেছে? জি অয়। ও মোবাইলর মারফতে আর ও ইন্টারনেটর মারফতে তাইন অনলাইনে বিয়া করিয়া ও গেছলাও গুসা করিয়া। ওহো, আমরা চাচা কইতা, জি অয়। যে গুসা করি গেছেন তো অনলাইনে। দেখি বেটা। ও তো বেটা। বেটার বিয়া অয়নি। বেটাও তো বিয়া অয়। বেটিয়ে বিয়া করেনি। বেটি বেটা কই দে। বেটি কই দে। বেটি তো তুর্কিত রইছে। জি অয়, অয়। অয়, ইগুন মা তুর্কির। যোগাযোগ করে দিলে তো তাই। এরে বউ তুর্কির। আচ্ছা, আচ্ছা। যোগাযোগ করে দিলে। জি। এ বেটা কয়খান বিয়া করছে চাচা? জি না। রাজা, কিতা নাম কিতা? রাজা মস্তান। রাজা মস্তান। বিয়া কয়খান করছে? জি অয়, এক বিয়া করিয়া অনলাইনে গেছলা গিয়া ওখানো। এক বিয়া হলে জি অয়, আরো খান করার খেয়াল আছিল, আমি আনাইলিছি তানরে। আচ্ছা, আচ্ছা, আনাইলা কেনে চাচা? ইয়া আনাইলাম কই নিজর দেশর মানষে দেখতা। আচ্ছা, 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 আচ্ছা। ঠিক আছে। ও, বাজার লাগিয়া আইছে, ও বাজার ও লাগিয়া আইছে। ও চাচা। জি। ও চাচা। চাচা। তান লগর আর আছইন নি কেউ? না, তান লগর আর কেউ নাই। তান এক ছোট ভাই আছলা, এইন পানিত পড়িয়া মারা গেছইন। ছোট ভাই আছলা, পানিত পড়ি মরি গেছে। জি অয়। এনদে আর বিয়া উয়াত তাইন চাচা এখন? জি না, হেইন গেছইন গি যত মরিচ বন্দর। মরিচ বন্দর কুনবায় চাচা? জি অয়, ও লামা কাজির লামাত। লামা কাজির লামা? জি অয়, জি অয়। লামা কাজির লামা চাচা, আমার বংশী হুনছে না চাচা, ইবায় কুনবায়? ইয়া আল্লাহ, ও যে তিফলাই দুয়ারা দেখছইন নি? হ্যাঁ? ও এর তলে। আচ্ছা, আচ্ছা, তিসরাই দুয়ালা কুনবায় দিছে চাচা? জি অয়, লামা কাজির লামাত। লামা কাজির লামাত? লামাত, তিফলাই দুয়ারা এর তলে। আচ্ছা, আচ্ছা, চাচা, চাচা, ওটা কই কইতা পারো নি সিল্লক? জি। সিল্লক কিতা কইতা রে বাবা? সিল্লক কইবার সময় নাই। জি না। এখান তোমার আওয়াজ বুঝছো নি? চাচা, এখান তোমার সিল্লক কইলা। কিতা কইতা রে বাবা? ইতা তো মনেও অর না, এখন বয়স অই গেছে আর। জি, জি। ও চাচা, কইলা রে বাবা। সিল্লক কইলা বাবা। ও বা, তুমি তাই না কও আর বা। না বা, বীর জমাই গেছে। আচ্ছা, একটু মাথা কইলা রে বাবা। কিতা কইতাম চাচা, ইতা তো ফাউরি লিছি। বুঝছো নি? কইলা রে বাবা চাচা। কিতা কইতাম চাচা, মশার বিয়ার দিন মাছির আমুয়ানি। মশার বিয়ার দিন মাছির আমুয়ানি, এর কারণটা কিতা চাচা? জি অয়, রাইত খায়, দিনো চউখে দেখে না। রাইত খায়, দিনো চউখে দেখে না। জি না। চাচা, আর কিতা? আর কিতা কইতাম বাবা? মুখে দিয়া আরও না, ইতা তো আচ্ছা, মশার বিয়ার দিন কিতা? ও মাছির আমুয়ানি। এর কারণটা কিতা চাচা? তে ও দুশমনি লাগি গেছে। ও আচ্ছা, আচ্ছা, আচ্ছা। দুশমনি লাগাই তো। এ মশা ইয়া বিয়া করলে আর মাছি পারে না। আচ্ছা, আচ্ছা, মশা ইয়া বিয়া করলে মাছি পারে না। অয়। আচ্ছা, আচ্ছা। ওই আর আপনার গরু বেচা যাইছে না, বয়ান দিতে আইছেন আপনি? বয়ান না অইলে মানুষ তো লইতা কিলা? মানুষ তো লইতা কিলা, চাচা কইরা, ঠিক তো চাচা, চাচা কিতা কইরা? আমার গরুটার নাম রাজা মস্তান। রাজা মস্তান, চাচা। জি অয়। 8 মণ ওজন। ও চাচা, কেউ দেখা তুকাত আইছলা নি এই গরু? সবে, পাকিস্তান থাকি? জি অয়, বউত দেশর মানুষ আইছইন। জি অয়। বা দেশর মানুষ খালি চায়না বাদে সব দেশর আইছইন। চায়না বাদে সব দেশর। জি অয়, জি অয়। আপনার গরু দেখার লাগি? জি অয়। অত বড় গরু যে? জি অয়। আচ্ছা, আচ্ছা, চাচা, ইগুরে কিতা খাওয়াইতা চাচা? ইগুরে চাচা হালুয়া বানাইয়া খাওয়াইতাম। হালুয়া কি জাতি বানাইতা? ওই যে সুজি মুজি ওটা দিয়া। ইয়া, চাচা, যে যতন করি ফালতা। বুঝছেন নি? খুব সুন্দর আপনার এই চাচার এক গরু। চাচা এসির তলে রাখইন গরু, নানি চাচা? জি অয়, জি অয়। ও চাচা, গরু ঘর কিতা মানে, জন নিচগালা টাইলস লাগাইল নি? জি না, নিচে টাইলস না, চাইরো গালাবায় টাইলস। আচ্ছা, আচ্ছা। আর উপরে টাইলস। উপরে টাইলস। জি অয়। আর এসিও আছে লগে, না নি? এসি আছে। আচ্ছা, আচ্ছা। এসি, একটা ফ্যান, একটা এসি। একটা ফ্যান, একটা এসি। জি অয়, আর লগে এসি ঘরর ভিতরে বাড়া। ওই, ওই, কারেন্ট গেলে কি পানির মুকাইব চালাই। কারেন্ট গেলে কিতা চাচা? পানির মুকাইব চালাই। কারেন্ট গেলে কিতা করইন? পানির মুকাইব চালাই। পানির মুকাইব কিতা চাচা? ওই এয়ার কন্ডিশন, একটা air cooler. Air cooler? জি, জি। আচ্ছা, কারেন্ট গেলে এয়ার কুলার চালায়? জি অয়। আচ্ছা, আচ্ছা। আমরার ই চাচা কারেন্ট গেলে গরুর লাগি এয়ার কুলার ব্যবস্থা করইন। মানি ভাই ও বইন অকল, আপনারা লগে থাকউক্কা, দেখাইরাম আপনারে। ও চাচা, আপনারে অনেক সময় মাতাইছি রে বা, লাস্টে দি এখান ফই কইলা রে বা। না বা চাচা, অখন ফই কইবার সময় না। কইলা রে বা, সারা বাজারে কইরা, ঈদর মাঝে একবার তা আচ্ছা, এক গাইতা রে, এক গাইতা। এক গাইতা কইলা রে। চাচা, কিতা ফই কইতাম? ও চাউক্কা, অগুর বিয়ার বাদর দিন বলদ ফর অই গেছিল। জি অয়, জি অয়। আচ্ছা, আচ্ছা। কোন গরু, অগুর বিয়ার দিন চাচা? জি অয়, অগুর বিয়ার দিন অগু ফর অইছিল। বাচ্চা কি জাত দিছে? কালাটার বিয়ার দিন লালটা ফর অইছে। লালটা ফর অইছে। বাচ্চা কি জাত? বাচ্চা কি জাত চাচা কইরা? বাচ্চা লাল কচুয়া। ও তিন রঙে অইছে। তিন রঙে অইছে নি? জি অয়। আচ্ছা। মাঝখানো কালা আছে, ঠেঙ্গর গেছে দলা আছে। ঠেঙ্গর গেছে দলা। জি অয়। আচ্ছা, আচ্ছা, ইটা দুনো আছলা না দেশি বাচ্চা? না, ইগু জার্সি বাচ্চা, জার্সি। জার্সি? অয়, অয়। আচ্ছা, আচ্ছা। তিন জাতে। তিন জাতে? জি অয়। জি অয়, জি অয়। ও চাচা, আপনারে আল্লায় নেক হায়াত দেউক। চাচা, ইটা, ওতে আগর আমরা চাচা খোলর গান হুনতে পারইন। ও চাচা। জি। খোলর গান হুনতে পারইন। আগর আমলো খোলর গান রে বাবা, ইটা তো বুঝিলিছি। ইটা তো সোনা বন্ধুর গান আছে। ইটা নাই রে বাবা, ইটার জমানা নাই। ইটা সোনা বন্ধুর গান, হাসন রাজার গান আছে। অয়। অখন হাসন রাজাও নাই। না রে পুত। সোনা বন্ধুর গান গাওয়া যাইতো না। আচ্ছা, আমি পরে আইয়ার না আপনার লগে। আচ্ছা, আচ্ছা। আচ্ছা, চাচা, অসুবিধা নাই চাচা। আমরা চাচা কইরা ইনো তুলা বেশি আছে। আর চাচা আলহামদুলিল্লাহ অনেক জিনিস কইছইন, গরুর এসির তলে রাখইন মোটামুটি, জাজিম বিছাইয়া দেইন, তার বাদে তান মা আছলা তুরস্কত, এর বাদে বাপ আছইন অখন বর্তমানে কুনানো কুনানো লামাকাজি লামাত, আপনারা দেখতা পারবা, সমস্যা নাই। সম্মানী ভাই বইন অকল, আপনারা লগে থাকউক্কা। ও দেখরাম খুব সুন্দর একটা চিত্রা মাত্রা দেখা। দেখউক্কা ভাই অকল যে আপনারার গেছে ভালা লাগে নি রে ভাই অকল? কিতা অবস্থা? আমরার চাচা আসলে খুব একজন মজার মানুষ, ইতা আগর মানুষ তো, আগর মানুষ একটু মজার মানুষ থাকইন, আর আগর রসিক মানুষ অকলর আসলে ভালা লাগে, এরার ইয়েও ভালা লাগে। সম্মানী ভাই ও বইন অকল, আপনারা কে কই থাকি দেখরা, আমরারে কমেন্ট করি জানাউক্কা। আর আপনারা শেয়ার উয়ার কররা নি, আমরা তো বুঝরাম না ভাই অকল। আর ই শেয়ার করইন না যদি, আর কমেন্ট করি আমরারে জানাইন না যদি, তে তো আর ই বাজার দেখানি কুনু মানে নাই রে ভাই, বড় কষ্ট লাগবো, বুঝছইন নি? দেখতা পাররা সম্মানিত ভাই ও বইন অকল। গর্জনা খাড়া ভাই, জিও, ইনশাআল্লাহ দেখাইমু ভাই, আবার যাইমু বায়দি। ইনশাআল্লাহ আপনারা লগে থাকউক্কা, গর্জনা খাড়া। ওই দেখউক্কা, মাশাআল্লাহ। মাশাআল্লাহ। আচ্ছা, ওটা লোক কাছে আনছো, স্যার? কিতা চাচা? আপনার এই গরুটার নাম কিতা চাচা? ও চাচা, নাম কিতা? কাল্লু। কাল্লু। কাল্লু নি চাচা? কাল্লু কেনে চাচা? এই যে? ইগুর নাম কাল্লু কেনে? ইগু তো লাল, লাল দেখা যার চাচা। জি। লাল এর লাগি আমরা ডিঙ্গাইয়া কাল্লু। ডিঙ্গাইয়া রাখছি। ডিঙ্গাইয়া কাল্লু রাখছইন, নজর লাগতো না কিতা না চাচা? জি। গরুর বাড়ি কুনানো চাচা? বাড়ি ফুলবাড়ি। ফুলবাড়ি চাচা, ইগু কিতা খাওয়াইছইন চাচা? অত সুন্দর কেনে? ইটা খালি ঘাস। খালি ঘাস খাইছে? খালি ঘাস আর ভুসি। ওজন কতখান অইবো চাচা? ওজন তো 7 মণ অইবো আপনার। 7 মণর মতো অইবো? জি। আচ্ছা, আচ্ছা। সম্মানী ভাই ও বইন অকল, আমরার ওই তো ফুলবাড়ির একজন চাচার 7 মণর মতো গরু আছে। নাম অইলো গি কাল্লুস, রং অইলো গি লাল, বুঝছইন নি চাচা? আর কিতা চাচা, তানর হিং উং আছে নি? হিং আছে। আছে নি চাচা? জি, শিং আছে। আচ্ছা, আচ্ছা। আচ্ছা, ইগু কিতা ঘরর বাচ্চা নি? জি। আমার এই ঘরর বাচ্চা। ঘরর বাচ্চা। কত দাম অইছে চাচা? দাম কত চাইরা? দাম তো চাইয়ার 1.80 আপনি। 1 লাখ 80? জি। কত আইলে একবারে তিন মারি দিবা চাচা? ইটা কওয়া যার না আপনার। কওয়া যার না। জি। বাজারর অবস্থা। বাজারর অবস্থা দেখিয়া। বুঝছি, বুঝছি। কিতা বুঝছইন চাচা? দাম দর চলের নি? জি। আচ্ছা, তা দাম দর, দাম দর চলে। ক্রেতা বিক্রেতা অকলর অবস্থা কিতা? কিতা মনে কররা? ইটা কম কররা। ই বাজারো কিতা অবস্থা যা বর্তমানে যে ম্যানেজমেন্টর দায়িত্বে আছইন বা তারা বাজারো মহলদার কিতা অবস্থা যা তারার অবস্থা? এই যে তারা যে সুন্দর করি আপনারারে বাজারো জিও করছইন নিরাপত্তার স্বার্থে, আপনারা কিলা লাগে? ভালা লাগে? জি, ভালা লাগে। ইনশাআল্লাহ বিরাট এক ভালা লাগে আমরা। বুঝছেন? আচ্ছা, আচ্ছা। Thank you চাচা। হ্যাঁ। আমরা দোয়া করি, আপনার গরুটা খুব সুন্দর। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পারইন গোলাপগঞ্জর ভিতরে, গোলাপগঞ্জ উপজেলার ভিতরে আপনারা যারা আছইন, বিশেষ করি দেশে বিদেশে আছইন, চাইলে অউ নাম অইলো গি কাল্লুস, রং অইলো গি লাল, তান উপসে দিয়া, কিতা, ইগুর নাম কিতা চাচা? ইগুর নাম কিতা? ও, গুজ আছে, লাম্বা গুজ আছে, লেঙ্গুড়ও আছে, তান পেশাব করইন বেশি, করেদি মাংস আছে বেশি, অসুবিধা নাই। চাচা, লেদইন কেমন? আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে চাচা, সমস্যা নাই। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা। আর আপনারা দেখানির লাগি আমরা আছি এই মুহূর্তে এমসির মাঠো। জি চাচা, চাচা, কিতা অবস্থা? ভালা আছইন চাচা? কই থাকি আইছইন? কই থাকি আইছইন? সিলেট থাকি আইছি। চাচা, গরু কিনছইন নি আপনে? কিনছি না, অখন কিনমু। আচ্ছা, আচ্ছা, কিতা বুঝইন চাচা? না, না, খুব ভালা গরুর কিছু দর টান বুঝা যার, আপাতত টান কিছু। আচ্ছা, আচ্ছা, আচ্ছা। কিতা মনে করইন, গরু দেখরা নি, আপনারা ভালা লাগে নি? গরু দেখার খুব সুন্দর লাগে, আটিয়ার, দেখিয়ার, ভালা লাগে। আচ্ছা, আচ্ছা। বুঝছেন? চাচা, বাড়ি কুনানো, টাউনো বাড়ি না কিতা? বাড়ি টাউনো না, বাড়ি বিয়ানীবাজার আছে। আচ্ছা, আচ্ছা, টাউনো বিয়ানীবাজার গরু। আচ্ছা, আচ্ছা, ধন্যবাদ চাচা। ধন্যবাদ। সম্মানী ভাই ও বইন অকল, আশা করি ভালা আছইন। আমরা দেখাইরাম আপনারে দেশি বিদেশি ইখানো প্রচুর পরিমাণে, বিশেষ করি দেশি লোকাল যে গরুগুলা, লোকাল গরুগুলা আপনারা দেখতা পাররা। আর আপনারার ভালা লাগে নি ভাই? ভাই, নীল কালার গরু তো রে ভাই নাই, একটা বানাইলিমু নে আমরা, অসুবিধা নাই। নীল কালার দিলাইমু, অসুবিধা নাই ভাই অকল। অইবো না নি ভাই? কালা, লাল, সাদা, চিত্রা মাখা, বাদামি কালার, কত পরিপাটি আছে রে ভাই, কত জাত গরু, অসুবিধা নাই। সম্মানী ভাই বইন অকল, আশা করি আপনারা ভালা আছইন। আমরা আছি, আবারও কইরাম, এমসির মাঠো আছি, গরুর বাজারো সর্বশেষ অবস্থা দেখাইরাম। কাইল বাদ পরদিন ঈদ। আপনারা যারা এই মুহূর্তে গরু কিনছইন না, গরুর লাগি টেনশন কররা, আপনারাও বাজারো আইতা পারইন। বিশেষ করি আমরার গোলাপগঞ্জ উপজেলার সংলগ্ন এমসি একাডেমির একবারে মেইন রোডর লগে বাজার। ইনশাআল্লাহ আমরা লাস্ট পর্যন্ত থাকতে অইবো আপনারার লগে। লগে থাকবা নি আপনারা, কমেন্ট করি আমরারে জানাউক্কা চাইন। আর কিলা লাগের আপনারার অখানো জানাইতে অইবো আমরারে। সম্মানী ভাই বইন অকল, আমরা আবারও যাইরাম। গরুর মাঝখানে দিয়া আটিয়া, কেউ লাতুত মারিও না রো আমরারে। মাতানোর দেখাইবার লাগি, তোমার ফটো তুলার লাগি আইছি আমরা। সম্মানী ভাই বইন অকল, আপনারা লগে থাকউক্কা। খুব সুন্দর সুন্দর গরু দেখতাম পাররাম। খুব সুন্দর সুন্দর গরু আপনারা, খুব সুন্দর সুন্দর গরু দেখতা পাররা। কিলা লাগের আপনারা আমরারে কমেন্ট করি জানাইতা পারইন। কিলা লাগের আপনারা অবশ্যই আমরারে কমেন্ট করি জানাইতা পারইন। কিলা লাগের আপনারা একটু তো আমারে কমেন্ট করি জানাউক্কা ভাই অকলে। কই থাকি দেখরা ভাই অকলে, ই বছর কারা কারা কুরবানি দিরা আমরার ভিউয়ার্স যারা আছইন, অনেকে কিন্তু আমরার ভিডিওটা যারা দেখরা, অনেকে কিন্তু চাইলে কুরবানি দিরা, অনেকে আমরারে জানাইতা পারইন যে ভাই আমরা গরু কিনিলিছি বা কুরবানি আমি দিরাম, ইনশাআল্লাহ আল্লায় দেওয়াইরা। আসলে কুরবানিটা তো অইলো গি একটা ইতিহাস, একটা ত্যাগ, একটা ত্যাগ থাকিয়াউ ইটা ইয়ে অইছে। তো আমরা দেখতাম পারাম ইকানো প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং সব শ্রেণীর এবং সব ধরনর ইকানো যারা আমরার ভাই বইন অকল, সরি, বইনাইন নায়, বইনাইন অবশ্য নায়, ভাই অকল আছইন এবং মুরব্বী চাচা, ইয়াং বয়সী। জি ভাইসাব, আমরা ছাগলর বাজারো যাইরাম। ছাগলর বাজার কারা কারা দেখতা একটু আত তুলা দেউক্কা না, কমেন্ট করি কইতে অইবো। ওই দেউক্কা, ডেকা একটা খুব বেশি উছলা মারছে। বুঝছো নি? খুব বেশি উছলা মারছে ডেকাটা, বাদামি কালারর ডেকা। ইয়া আল্লাহ, আন্দারি জানা কিতা। দেখরানি ভাই অকল, ই ডেকায় মনে অয় খালি বাদাম খাইছে, এর লাগি খালি উছলা মারের। ও ভাই, কইতা নি কুনটা? সম্মানী ভাই বইন অকল, আমরা একটু ছাগলর হাট বা ছাগলর বাজার আমরা একটু যাইরাম। আপনারা যারা ছাগলর জোন দেখতা, জি, জি। আরে, ও ভাইরে নি? আচ্ছা, আচ্ছা। ও ভাই, গরু কুনটা আপনার? এই তো সামনে আছে। দেখছেন, ওই স্যার, একটু দেখি। ও ভাই, আপনার গরু তো যে সুন্দর। জি, জি। কোন জায়গাত গরুটার? এটার বাড়ি লাগে বাগাত। বাগাত নি? বাগার গরু রে ভাই বেশি। আপনারা বাগা এলাকাত কিতা ভিটামিন বেশি নাকি? জি। খুব বেশি ভিটামিন মনে হয়। খুব ভিটামিন, কিন্তু গরু তোলা ভিটামিন। ও ভাই, বুঝলাম না। খালি দেখা যায় যে বাগার গরু ভাই। খালি আটির আমার বাগার গরু ভাইরাম। ভাই, কিলা লাগে আপনারার? দাম দর অইছে নি ভাই, ইটা গরুটার? জি, দাম তো। নাম কিতা ভাই? গরুর নাম কিতা? মেসি না নেইমার না কিতা? রোনাল্ডো না আর কিতা? কালামানিক। কালামানিক। ও। সম্মানী ভাই ও বইন অকল, আমরার ই ভাইর গরুটার নাম অইলো কি কালামানিক, কানামানিক না কালামানিক? কালামানিক, কালামানিক। হিং একটু তেড়া আছে, লড়াই রে করতো নি ভাই? ওই পারে ওটা, সবতা পারে। ও, সবতা পারে। উচা উচা আছে নি তার? তো খুব আছে, তার দেখিলে। গেছে নি ভাই, তার রেকর্ড আছে? কতবার ছিড়ছে, হিসাবর বারা। জানি ভাই, মানে ভাই ও বইন অকল, বেশিরভাগ, বেশি সংখ্যক আমরা কালা গরু, লাল গরু দেখলাম। আর আশা করা যায় দর্শনার্থী প্রচুর পরিমাণে আমরার ভাই অকল আইছইন, অনেকে বাজার উপভোগ করার লাগি চেষ্টা করা। তো ভাই, আপনার নাম কিতা ভাই? আপনি কিতা করেন? ইটা আপনি পালছইন? পালছি বলতে আমার ঘরোউ পালা অইছে, আমার মানুষ আছইন। আচ্ছা, আচ্ছা, বাগা কোন সাইডে বাড়ি ভাই? গোলাপনগর। গোলাপনগর। Okay, thank you ভাই। আপনার গরুটা আল্লাহ, আমরা কত দাম চাইরে গরুটার? ও তো চাইয়ার 1 লাখ 90। কতখান ওজন, কতখান অইবো? 6.5 মন আছে। 6.5 মন আছে। 1 লাখ 90 চাইরা। জি। আচ্ছা, আচ্ছা। তো সম্মানী ভাই ও বইন অকল, আপনারা যারা ই বাজেটে গরু লইতা, অউ একটা গরু আছে আপনার বাগা গোলাপনগরর, এই মুহূর্তে ভাইয়ে গোলাপগঞ্জ বাজারো লইয়া উঠছইন, আপনারা স্ক্রিনশট মারিয়া দেখাই রাখতা পারইন, পরবর্তীতে ই গরুটা লইতা পারইন। তো ভালা থাকউক্কা ভিউয়ার্স, আপনারা এই মুহূর্তে আমরা আরো সামনে যাইরাম, ভালা থাকউক্কা ভাই অকল। আমরা আরো যাইরাম, আমরা অনেক ভাইয়াইন্তে ছাগলর বাজার কারা কারা দেখতারা ভাই, কউক্কা চাইন। জি, জি ভাই, আমরা দেখাই। জি, জি। ও ভাই, আমরা ও ওগালা যাইগি। ওই দেখউক্কা গরু আর গরু, যে সুন্দর সুন্দর গরু, লাল, কালা, বাদামি কালার, হলুদ, সাদা, বিভিন্ন সাইজর গরু, বিভিন্ন ওজনর গরু অকল আছে। আমরা একটু যাইমু, ইয়ত যাইমু আমরা, ছাগলর জোনো যাইমু, আপনারা আমরার লগে থাকউক্কা। জি, জি, ভালা আছইন নি? জি, জি। ইয়া, যে সুন্দর মায়াদারি ফেক রে ভাই, রে ভাই। ইস, ইস। মায়াদারি ফেক ইতারে কয়। ইতা আমরার সিলেট, জি ভাই, ইতা অইলো গি সিলেটর মায়াদারি ফেক। এবারে শিরা। জান জ্বলিয়া বিরানি যাইরা ফেকর মাঝে। সম্মানী ভাই ও বইন অকল, ওই দেখউক্কা, ছাগল দেখতা পাররা, বিভিন্ন সাইজর ছাগল। বুঝছইন? ছাগলর কুনু জাত আছে নি রে ভাই? দাঁত আছে নি, দাঁত? আচ্ছা, আচ্ছা। সম্মানী ভাই ও বইন অকল, আপনারার একটু কষ্ট অইযিবো। ও প্রচুর সংখ্যক ইকানো ইয়া আছইন, ক্রেতা বিক্রেতা অকল আছইন। ভাই, ছাগলর দাম কিতা বুঝইন ই বছর? সস্তা না গিরাপ আছে রে ভাই? গিরাপ, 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 গিরাপ আছে। আপনার ই ছাগল কত চাইরা দাম ভাই? ভাই, আর তো ইয়াল্লা, ইগু কিতা ফাটা না জবাই, কিতা যে কইন? ফাটা না খসি বাচ্চা? খাসি, খাসি। 80 নি? জি। আচ্ছা, আচ্ছা ভাই। তো ইতা কিতা কুরবানির লাগিয়া জো কররা? জি, কুরবানির লাগিয়া। বয়স কতখান অইবো ভাই? জি? বয়স কতখান অইবো? কার বয়স? মানে ছাগলর বয়স? ছাগলর বয়স 4 বছর অইবো। 4 বছর? জি। আচ্ছা, আচ্ছা, বড় উচা জাতর দেরাম রে ভাই ছাগল। ঠিক আছে ভাই, বাড়ি কুন জাগাত ই ছাগলর? বাঘাত। আচ্ছা, আচ্ছা, আচ্ছা। সম্মানী ভাই ও বইন অকল, বেশিরভাগ আমরার দেখরাম বাঘার খুব বেশি ভিটামিন মনে অয়, এর লাগি আলহামদুলিল্লাহ 2500। দেখি দাঁত দেখউক্কা ভাই, দেখি আকল আছে। দেখাইলা। ইস, ইস। হিঙ্গো আছে দেখরাম। ইগু ছাগি নি ভাই? মহিলা নি? জি অয়, মহিলা। পুরুষ নায় নি ভাই? মহিলা দেইন নি ভাই কুরবানি? কুরবানি দেইন বাঞ্জি অইলে। আচ্ছা, আচ্ছা। তো ইটা কিতা বাঞ্জি নি ভাই? বাঞ্জি। ও আচ্ছা, আচ্ছা ভাই। ইগু কত বেচতা ভাই, হলুদ কালার বাদামি? ইগুর দাম তো ভাইসাব, দাম চাইয়ার 16-17 হাজার টেকা, আর একবারে 10 হাজার পাইলে বেচিমু। 10 হাজার পাইলে বেচিলিবা? খাটিয়া তিন? খাটিয়া তিন, 10 হাজার টেকা। আচ্ছা, ঠিক আছে ভাই, ধন্যবাদ ভাই। কিতা ইগুর নাম? বাদামি কালার, ও, বাদামি কালার ছাগি, ছাগল নায়, ছাগি। ফাটা নায়, নানি ভাই, ওটা ফাটা আছে, আছে, ফাটা আছে, মেলার ফাটা আছে। আচ্ছা, আচ্ছা, আচ্ছা। সম্মানী ভাই ও বইন অকল, লগে থাকউক্কা। ও ভাই, উট আছে নি রে ভাই? সিলেট টু লন্ডন ভাই, উট আছে নি ভাই বাজারো? দেখতা পাররা, ইখানো আসলে ভিউয়ার্স কিতা কইতাম, প্রচুর সংখ্যক দর্শনার্থী, ক্রেতা বিক্রেতা অকলর ভিড়। ও ছোট ভাই, এনে একটু দাও রে ভাই। অয় ভাই, অয়, ঠিক আছে। ও দেখতা পাররা, ইগুনে রাজা মস্তান নাম না কিতা? না, কাটা মস্তান। আচ্ছা, আচ্ছা, ঠিক আছে রে ভাই। ও ভাই, ইগু কত বেচতা রে ভাই? ও আচ্ছা, আচ্ছা, ঠিক আছে ভাই। ভাই, 26 হাজার টেকা দাম চাইরা, আমরা ছাগলর জন্য হামাইছি। ও ভাই, উট তো নাই রে ভাই, উট আছে নি বা? উট বাজারো উঠছে নি? উট নাই, মেড়া আছে, মেড়া। আচ্ছা, আচ্ছা। চাচা, উট উঠছে নি রে বাজারো? ও আচ্ছা, আচ্ছা, আচ্ছা। লগে থাকউক্কা ভিউয়ার্স, আপনারা একটু কষ্ট অই যার আপনারার। আসলে আমি তো একলা তো আজকে, এর লাগিয়া হয়তো একটু ক্যামেরা এদিক সেদিক অই যার, আপনারা আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আপনারারে দেখানির লাগিয়া এই মুহূর্তে আছি গোলাপগঞ্জ এমসির মাঠো। আপনারা দেখতা পাররা বিভিন্ন সাইজর ছাগল আছে, ছাগল, তারপরে ছাগল আছে ইখানো, বিভিন্ন সাইজর ছাগল অকল দেখতা পাররা। খসি, ও ভাই, খসি দেইন না জো দেইন, ফাটা দেইন কুরবানি? খসি দেইন রে ভাই। ভাই, খসি দেইন। ফাটা দেইন না নি ভাই? না, না, খবরদার, ফাটা না রে ভাই। না, না, ফাটা তো ইতা ফালিবার লাগি। ফালবা লাগে? হয়। ফালবান কিতা লাগি ভাই? ফালাইন তো, ইগু তো উড়ানির লাগি বা। ও আচ্ছা, আচ্ছা। ওকে ভাইয়া, thank you. Thank you ভাই। তো ভাই আসলে জিও কররা, দেখতা পাররা সম্মানিত ভাই ও বইন অকল। ও ভাই, উট নাই রে ভাই, উট কানো পাইতাম, কউক্কা চাইন। উট এগু আনমু ভাই আগামী বাজার। উটর খবর পাইছি ভাই, এই মুহূর্তে ফোন আইছে আমার গেছে। সিলেট উসমানী আন্তর্জাতিক বিমানবন্দরো বর্তমানে তাইন ল্যান্ড করিয়া রেস্টো আছইন কাষ্টকরো। তো রেস্টো থাকিয়া তাইন আগামী কালকে সকালে আইবা ওইখানো আইয়া উট যে। উট আইবো ইনশাআল্লাহ, উট আইলে আপনারা পাইবা। ভালা আছইন নি? কিতা অবস্থা? বেচিরা নি ছাগল উগল? কয়টা বেচছইন? একটা বেচছি। ও আচ্ছা, আচ্ছা। আপনারা যত নানি মুখো কিন্তা নাই নি, মাস্ক নাই মাতিলে নাকি? আছে, আছে, তো দিয়ে যাবো। না, না, যাবো, জি, জি। আচ্ছা, এখান কিতা লাগছে, মানে উম দেওয়া লাগে? জি, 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 জি। না, মানে ভিজি গেছে মেঘে? জি, জি, ভিজি গেছে। মেঘে ভিজি গেছে নি ভাই? জি, জি। ভাইর মাস্ক আসলে মেঘে ভিজি গেছে, উম দেওয়া লাগে, পকেটে উম দেওয়া মানে আর কি জোর লাগিয়া, ও গরম করা লাগে, আর কি হুকানি লাগে। হ্যাঁ? টাকরি দেও, টাকরি দেও কিতার ভাই? ও চাচা, ও ভাই, আরে ও চাচা, এক গাইতা মারিয়া যাও। ও চাচা, চাচা, টাকরি দেও কিতা বা চাচা, বুঝি না। ই যাও বেটারে জিকার করুক্কা পাইছিল কিলা। লাগাল পাইছে কিলা জিকার করুক্কা। আচ্ছা, আচ্ছা, চাচা, মাস্ক নাই দেখি, আপনারও নাই চাচা। ইয়া, বাবজি কিতা বলছে, আছে রে বা চাচা, লাগাইছি না, আছে। মানে গলার তলে দি মোটামুটি আছে চাচা, না? জি, জি। আচ্ছা, আচ্ছা। গলার তলে দি আমার নাই তো। তো গলা ভাই আমার আর ভাই বার হইয়া যায়। ও গলা ভাই নাকে দি আমার আর মুখে দি বার হইয়া যায়। আচ্ছা, আচ্ছা, সম্মানী ভাই বইন, ওলো সেই গেই। আমার লতপত কামড়ে আইলি র। বাইরে দেখি নাই রে ভাই, কারণটা কিতা? ও ভাই, তো বাড়িত থুই আইছইন না কিতা? বেরা বেরি আছি আও। না, কইরা মাস্ক নাই, মানে ভাবির গেছে মানে রাখি আইছইন নাকি? না, মাস্ক জিও, ইতা জিও লাগি যায়। যেবো আছে, যেবো আছে, লাগাইছি না। গরম লাগি যায় না কিতা? লাগি যায়, ইটা ভালা লাগে না ফিনতে। করোনা অইলে এমনেউ আল্লায় দিবা, আর মাস্ক আর টাচ ফিন্দিয়া করোনা আর কাম নাই। এগু ফিন্দিয়া আর না ফিন্দিয়াও সমান, আপনে অখান কইতা চাইরা। জি অয়। ও আচ্ছা, আচ্ছা, এমনেউ আল্লায় দিবা। জি অয়। আর সম্মানী ভাই বইন অকল, আমরার দেখতা পাররা, সম্মানী ভাই বইন অকল, লগে থাকউক্কা, আমি ফেকুক ছানিয়া অবস্থা খারাপ। জি। ও ভাই, ইতা রঙ্গাইলো কে মেড়ারে, বুঝলাম না। ই লাল রং কেনে রে ভাই? ঈদর লাগিয়া রঙ্গাইছইন? ঠিক আছে ভাই। আপনারা দেখছইন সম্মানী ভাই বইন অকলর ছাগলর জোন, মানে ছাগলর ইকানো খুব বেশি ইকানো আনাগুনা। ছাগল ইকানো পাইবা বিভিন্ন সাইজর, খসি। খুব হস্তা ছাগল। হস্তা নি? কত বিকের ভাই হস্তা? খুব হস্তা বিকের, বাজারো মালে কাট মারছে। মালে কাট মারি দিছে? জি অয়, জি অয়। খুব কাট হস্তা। কিলা মারলো ভাই? খুব হস্তা বিকের আর কি। মানে হস্তা বিকলে কাট মারে নি ভাই, না? জি অয়, জি অয়। আচ্ছা, আচ্ছা, ওর লাগি কাট মারি দিছে। ভাই, কিতা মেড়া না ছাগল লইয়া আইছইন ভাই? আমি ছাগলও লইয়া আইছি, মেড়াও লইয়া আইছি। আচ্ছা, এবং কয়টা ভাই আপনার? বাঞ্জি ছাগি যেন একটা আগে দেখাইছিলাম, অউটাও লইয়া আইছি। বাঞ্জি ছাগি? এর মানে এন বিবাহিত না অবিবাহিত? ও ভাই, অবিবাহিত, আকি বাদামি কালার। বাদামি কালার। আগে দেখাই কইছিলাম যেন, ও একটা। আচ্ছা, তান জীবনো বিয়া অইতো নায়। ও ভাই, কিতা কইরা বুঝলাম না ভাই। কিতা অইতো না ভাই, বিয়া কেনে অইতো না? অইতো না, তাইন বাঞ্জি। ও, এর কারণে বিয়া অইতো না। জি, জি, জি। আপনার ইগে তো ভাই আমার কামড়াইয়া তো ভাই আমার অবস্থা খারাপ করিলার, ইয়া আল্লাহ। একটা মিনিট দেখি রে ভাই আমার। একটা মিনিট, ইন্না লিল্লাহি, আমার তো লতবত কামড়াইয়া রাখছে না রে ভাই। না, আপনার ইগু তো ভাই বড় শয়তান দেখা যায়। ও আইছইন, ও আইছইন আমার মা। হ্যাঁ? কই রে ভাই? ও বকরিটা, বিশেষ করি, ইটার নাম কিতা রে ভাই? সাদা মানিক নি? আচ্ছা, আচ্ছা। ও টমি নি নাম? সাদা মানিকে আমার লাইনুন কামড়াইয়া খাইলছইন, ওই তো ওকা। আর কোনটা কইতা নি তারে? হ্যাঁ? ডরার, ডরার। ডরার নিও। আমরারও আর একজন ভাই দাঁড়াম, যে সুন্দর ভাই, খুব সুন্দর ভাই, গামুরি আসি। ভাই, কিতা খবর, ভালা আছইন? আচ্ছা, আচ্ছা, কিতা অবস্থা ভাই? আমি এখান লাগাই দিছি রে ভাই মাস্ক, আপনার নাই কিতা লাগি রে ভাই, কারণটা কিতা? বাড়িত আইছইন? বাড়িত আইছি। বাড়িত আইছইন। আসলে ভাইয়ে বুলিয়া বাড়িত আইছইন, কাইল লাগাইবা ইনশাআল্লাহ, অসুবিধা না। আজকে আপাতত স্পেশাল ছাড় দেওয়া অইছে তানরে বাজার কমিটি থাকি। সম্মানী ভাই ও বইন অকল, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আমরা বারাই যাইরাম, ও সাইডে যাইরাম। কিলা লাগের ভাই অকল, আপনারা আমরারে একটু তা জানাইবা। ভাই, কিতা বুঝছি না ভাই, কিতা বেচছইন? বেচাকিনি কম ভাই। কেনে রে ভাই, বেচাকিনি কম কেনে? মাল 150টা লইয়া বনো, বিক্রি কিনি নাই, কিলান চলমু। 150টা লইয়া বনো। কয়টা বিকছে? এই একটা বিকছে এবো। আচ্ছা, আচ্ছা। বড় ভাই, আপনে তো জানইন করোনা ভাইরাস ভাই। মাস্ক আর গালাবায় রাখলা না, কারণটা কিতা? আর পয়সা না অইলে মাস্ক কই থাকি লইতাম? পয়সা না থাকলে। বুঝছি না, পয়সা নাই? জি অয়, জি, পয়সা নাই। মানে টেকা অইলে মাস্ক লইতা পারবা? টেকা অইলে মাস্ক লইতাম, পয়সা অইলে লইতাম পারতাম না। মানে টেকা নাই, গতিকে লইরা না? জি অয়, জি অয়। আমরার ই ভাইর গেছে আসলে টেকা নাই, মাস্কর টেকা নাই, ভাইয়ে লইরা না। তো ভাইর মন আসলে খারাপ, 150টা ছাগল লইয়া আইছইন, একটাও বিকছে না। তো ইনশাআল্লাহ ভাই, আমরা দোয়া করি আপনার। জি অয়, জি অয়, মাল বিকবো ভাই, অসুবিধা নাই। ও ভাই, যাই গিয়া আল্লাহর হাওলা। ও ভাই, ফাটা রে ও ভাই, ইন্দুন দেখাই। বুঝছি না, ভাই। ভাইয়া, ফাটা রে ও ভাই, ইন্দুন দেখাই। না, ইলা আসলে হেও করি কওয়া ঠিক নায়, মানে, অউটা একটা প্রাণী। প্রাণী অইলে তো ইগু তো আমরার মুসলমানর লাগি ইগু জায়েজ নায়। জায়েজ নায়। আচ্ছা, আচ্ছা। বুঝছইন? ভাইয়ে কইতা চাইরা অউ কথা যে ফাটা যে একটা মানে, খসি কই আমরা, খসি আমরা মুসলমান অকলে খাইতাম পারি। আর খসি খসিউ। খসি খসিউ। আর ফাটা? ফাটা অইলো অন্য জিও। আচ্ছা, আচ্ছা। আর বান্দা ভাই বুঝছি না জিনিসটা কিতা। বান্দা জিনিসটা বুঝছি না ভাই। হুরুতাইন তো মুসলমানে দেইন বুঝইন নি। আচ্ছা, আচ্ছা। তো মনো করউক্কা মুসলমানে দিয়ার লাগি অই গেলো গিয়া মনো করউক্কা ইগু হালাল মুসলমান। আচ্ছা। আর হিগুর থাকে জুলা বড়। আচ্ছা। কেনে হিগুর করা দুইটা থাকে রে ভাই, দুই সাইডে দি দেখইন যেন করে দি। আচ্ছা, আচ্ছা। বুঝছইন নি? ও। আচ্ছা, আচ্ছা, মানে ও এর লাগিয়া ইটারে করে দি চাইয়া দেখইন যেন কুন্তা দেখা যায় না। ও অত বড় এক থালর বিচির লাখান লাগে। আচ্ছা, আচ্ছা। আর জোয়ার কিতা ভাই, ফাটা বাইচ্চার ভাই, ইতা দেখা যায় না? হয়, হয়। আচ্ছা, এরার দেখা যায়। ও, এরার দেখা যায়। মানে, ওটা অইলো মুসলমানর লাগি জায়েজ অইলো কি আমরার খসি? আমরার খসি। মানে, খসি খাওয়া জায়েজ আছে। বেশি হুরু। আচ্ছা, আচ্ছা। আর যেগুর বেশি বড়, ইগু মুসলমানর লাগি হারাম। আচ্ছা, আচ্ছা। বেশি যার বড়, ইটা খাওয়া হারাম। হারাম। আর হুরু যেগু, অগু জায়েজ। আচ্ছা ভাই, thank you, thank you ভাই আপনার। ওকে, ধন্যবাদ। ভাইর বাড়ি কুন জাগাত? ভাই, বাড়ি গোলাপগঞ্জ। ও আচ্ছা, আচ্ছা, ভাই, কিতা ছাগলগুলো বেচাত আইছো নাকি? ও ভাই, অনো লইয়া আইছলাম রে, ও ভাই। এখন এমন এক দাম অর আর কি। বাড়িত বেটিন্তেও দাম করছইন 10,000, 8,000 টেকা, আর ইনো আইয়া হারলে উঠিয়া কইন ওগি 1,000, 2,500। ও চাই খা। বেটিন কারা ভাই, আপনার ভাবিন না বা ভাবি, চাচি, মই, গাউআলি। আচ্ছা, আচ্ছা, ভাবিন্তে দাম করছইন নি? ভাবিন্তে দাম করলে তো এমনে ঠেলা মারি লইলাম মনে হয়। আচ্ছা, আচ্ছা, মানে দাম করলেও দিলে? হ্যাঁ, দাম করলেও দিলাইলাম। দাম করছইন না লাগি দিছইন? হ্যাঁ, দিছি না। আচ্ছা, ভাবিন্তে 8-10 হাজার টেকা দাম করছইন, ইনো আইয়া 1,000 টেকা দাম। ইনো আইয়া রে ভাই 2,500, 3,000। 2,500, 3,000। ও। সম্মানী ভাই ও বইন অকল, আমরার ই ভাইর বড় দুখ, কুনু ভাবিয়ে যদি দেখতা পারইন, তে ও নি ভাই? ও দেখউক্কা, যে সুন্দর। ইন্ডিয়া থাকি ফাড় ভাঙ্গিয়া ভাই ই দুইটা ছাগল দেখার লাগি ইতিমধ্যে অনেক মানুষ আইছইন। তো ভাইর ইগুনতা খুব বেশি বড়। ওজন কতখান ভাই? কতখান অইবো? 10 কেজি। 10 কেজি। 10 কেজি। খুব বাম্পার, বাম্পার দুইটা, খসি বাইচ্চা, খুব সুন্দর। গাইর লগে বাইচ্চা ফিরি, অখানো কইয়া দিরা ভাই, অসুবিধা নাই। যা লাগে নিতা পারইন, অসুবিধা। খসি নায়, এগু ছাগল। খসি নায়, ছাগল, ও তো ভাই বেড়া লাগাই দিন। খসি কিতা ভাই আর ছাগল কিতা, আমি তো বুঝরাম না ভাই, একটু বুঝাইয়া কও। হ্যাঁ? এগুরে ভাই ছাগল রে ভাই। ছাগল কিতা আর খসি কিতা ভাই? সবটিন তো ছাগল। কিতা ভাইরে জিকা। ওই, ওটা তা ব্যবধানটা কিতা রে ভাই, বুঝি না। ভাই, ব্যবধান এগিয়ে দিব বাইচ্চা। আচ্ছা। আর খসিয়ে বাইচ্চা দিত নায়। খসিয়ে বাইচ্চা দিত নায়। এর কারণটা কিতা? ইগু অইলো মা। আচ্ছা, আচ্ছা। বুঝছইন? দুইটা জাতে? জি অয়। আচ্ছা, পুরুষ আর মহিলা, ফিমেল আর মেল। সম্মানী ভাই ও বইন অকল, অখন আমি বুঝতাম পারছি, আসলে অত সময় বুঝছি না, খালি ছাগল ছাগল ভাইয়ে কইরা, ন ফিমেল আর মেলর একটু বাড়াবাড়ি চলের, অসুবিধা নাই। তো ভাই যাইগি, আলহামদুলিল্লাহ, আপনারা ভালা থাকউক্কা। জি অয়, জি অয় ভাই, অসুবিধা নাই, যে যে দেখরা অসুবিধা নাই, আপনারা ইয়া ছাগল নিতা পারইন। ওই দেখউক্কা একটা সাদা ছাগল, খুব সুন্দর। ভাই, ইগু খসি নি না ছাগল? আচ্ছা, আচ্ছা, ঠিক আছে ভাই। ভাই অকল ভালা থাকউক্কা। আপনারা ভাই অকল কই থাকি দেখরা আমারে একটু তা জানাউক্কা চাইন কমেন্ট করিয়া। আপনারারে দেখাইরাম, আমি আসলে একটু সামনে যাইরাম গি। ভাই অকল একটু তা আপনারা লগে থাকউক্কা। খুব সুন্দর, বিশেষ করি হাট আর হাট, বিরাট জমজমাট, জমজমাট হাট বাজার দেখতা পাররা। খুব সুন্দর, আবারও দেখাই আপনারে লেটলেটা পেক। ইটা আমরার বাংলাদেশর জাতীয় সম্পদ, পেক দেখতা পাররা আপনারা। প্রচুর পরিমাণে ক্রেতা বিক্রেতা অকল আছইন। আমরা একটু সামনে উপরেদি যাইরাম। ক্রেতা বিক্রেতা অকল আছইন ইকানো প্রচুর সংখ্যক। ও দেখউক্কা, প্রচুর বড় একটা জাগা। আপনারারে দেখাই, আসলে বাজারো আসলে উবানির মতো জাগা নাই, ঠেলাঠেলির ঘর, খোদা রক্ষা করতো, ঠেলা মারলে কুনবায় যাইমু আর আমি কুনবায় অইবো আর কুনু হিসাব নাই। ও ভাই, পেক রে ভাই, ইতা মায়াদারি পেক নায়। তা বাংলাদেশর মায়াদারি পেক আপনার। সম্মানী ভাই ও বইন অকল, অনেক ভাইয়াইন্তে আসলে সুন্দর সুন্দর কমেন্ট কররা। আসলে ভাই, ইকানো তো বাজার, বাজারো অনেক ধরনর আমরার মজার মানুষ অকল আছইন, অনেক সুন্দর সুন্দর, ভালা ভালা মনর মানুষ অকল আছইন। আসলে অনেক সরল টাইপর অনেক মানুষ আছইন, যারা অনেক সময় খুলা মনে অনেক জিনিস মাতিলাইন। তো আপনারা প্লিজ মাইন্ড করবা না ইটার লাগি, আপনারা একটু তা ধৈর্য ধারণ করউক্কা। ও ভাই, মহিষ দেখাইতাম তো, মহিষ তো মনে উঠছে না। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা বিশাল বড় এই বাজারটা, বিশেষ করি গোলাপগঞ্জ উপজেলার মাঝে সব থাকি বড় একটা বাজার। এবং ইটা অইলো গিয়া আপনার ঐতিহ্যবাহী বিদ্যাপীঠ MC academy and কলেজর যে মাঠটা আছে, বিশাল বড় মাঠ। তো ইকানো এমসি কলেজো বা গোলাপগঞ্জ সাইডে যারা আইছইন, তারা একমাত্র বুঝতা পারবা যে এই মাঠটা কত বড় এবং বিশাল মাঠ জুড়িয়া কিন্তু গরু, ছাগল এবং বিভিন্ন গরু ছাগলর আট অন দেখরাম। আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা, অনেক ভাইয়াইন্তে বিভিন্ন জিও থাকি দেখরা। তো আমরা আসলে অনেকে জিও করমু, অসুবিধা নাই। সম্মানিত ভাই ও বইন অকল, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে দেখাইরাম, অসুবিধা নাই। ভাই, কই থাকি দেখরা আপনারা, আমারে একটু তা কমেন্ট করি জানাইলে ভালা অইবো। আর আমি একটু সামনে যাইরাম, সামনে গিয়া আপনারার কমেন্টগুলা আমি ফলো করমু, পড়মু ইনশাআল্লাহ। আপনারা কই থাকি দেখরা আমারে একটু তা জানাউক্কা। আমরা ঠিক সামনে যাইমু একবারে ইনশাআল্লাহ, সামনে থাকি আপনারারে দেখানির চেষ্টা করমু। হ্যাঁ, এই মুহূর্তে আপনারারে আবার দেখাই বিশাল বড় গরু ছাগলর যে হাটটা, আপনারার এই যে একবারে উত্তর পাশে যে অবস্থা, মানে একবারে সুরমা নদীর গাং একটু পরেউ কিন্তু আমার পিছনে কিন্তু সুরমা নদীর যে গাং আছে অখানো দেখতা পাররা। ভাই, ছাগল তো দেখাইলাম, আর অনেক আসলে অনেক বড় এরিয়া ভাই, আর আসলে হেরান লাগি গেছে অনেক সময় ধরি আটতে আটতে আপনারার দেখাইরাম। তো অনেক ভাইয়াইন্তর ভালা লাগের, অনেক ভাইয়াইন্তর খারাপ লাগের, অনেকর ইয়ো লাগের, তো আমি আপনারারে দেখানির চেষ্টা কররাম। আর আপনারা ভাই অকল কে কই থাকি দেখরা অবশ্যই আমারে কমেন্ট করি একটু তা জানাইলে খুব ভালা অইবো ভাই, খুবই ভালা অইবো, কিলা লাগের। আর এবং আজকের এই হাট বাজারটা ফার্স্ট থাকি এখন পর্যন্ত কারা আমরার লগে আছইন, একটু আমরা দেখতাম চাইরাম। ফার্স্টে থাকি আমি যখন লাইভ ছাড়ি তখন থাকি আমরার কুন কুন ভাই আমরার লগে আছলা, এখন পর্যন্ত আছইন ভাই অকল, আমারে একটু হাত তুলা দেউক্কা, মানে কমেন্ট করি জানাইতা পারইন। একটু তা জানাউক্কা চাইন, আমি কমেন্টগুলা পড়মু। ফাহিম আহমদ ভাই মৌলভীবাজার থাকি, thank you ভাইরে, অসংখ্য ধন্যবাদ আপনার মূল্যবান সময় থাকি। ভাই একটু তা হরউক্কা চাইন, মূল্যবান সময়টারে নষ্ট করিয়া তো আমরার লগে যোগদান করছইন। আফজল সাইদুল ভাই ইন্ডিয়া আসাম থাকি, ধন্যবাদ ভাইরে ইন্ডিয়া আসাম থাকি দেখার লাগি, পার্শ্ববর্তী দেশ আমরার। মুক্তাদির হোসেন রানা, অনেক ভাইয়ে কমেন্ট করছইন, বিশেষ করি সুনামগঞ্জ থাকি ভাই অনেকবার কমেন্ট করছইন। রোহিত আমিন ভাই কক্সবাজার থাকি দেখরাম ভাই, জামিল আহমদ আমি দুবাই থাকি দেখরাম, ধন্যবাদ ভাইরে। জিতু আহমেদ উগান্ডা থাকি দেখরাম, ঠিক আছে ভাই, উগান্ডাও খুব সুন্দর একটা দেশ ভাই, আমরারও যাওয়ার খুব ইচ্ছা আছে। দেলোয়ার হুসাইন ভাই ইন্ডিয়া আসাম থাকি, করিমগঞ্জ থাকি, thank you ভাই আপনারে। মাস্ক যারার নাই একটু বলেন ভাই। ভাই আসলে কিতা কইমু ভাই, আমরা আসলে সবই একটু সচেতন থাকি বিভিন্ন সময়, আর বিশেষ করি আমরা বাজার হাট তো ইখানো ভাই, কিচ্ছু করার নাই, ইটা আপনে তো আর আপনে নিজেও বুঝরা, আর আমরা যতটুকু বুঝরাম সত্যি যেখান মানে কুনু কুনু সিচুয়েশনো কিচ্ছু করার নাই, তার বাদে আল্লায় হেফাজত করতা। বুঝছইন নি? কারণ স্বাস্থ্যবিধি মানা বা স্বাস্থ্য সচেতনতা প্রত্যেকর নৈতিক দায়িত্ব। ইখানো সরকারি বা কুনু সংস্থায় বা কুনু পুলিশ, মিডিয়া কেউ কিন্তু জোর করি কিচ্ছু করতো পারতো না। এরলাগি আমরা জোর করিয়া কারে পড়াইবা আপনারা কউক্কা চাইন। আরো অনেক ভাইয়াইন্তে কমেন্ট কররা, ভাই অকল, আমি অনেক ভাইয়াইন্তে যারা কমেন্ট কররা, আমি প্রত্যেক ভাইরে অনুরোধ করমু আপনারা আজকের এই ভিডিওটা শেয়ার করবা। শেয়ার করলে মনে করমু যে আপনারার এই অত সময় দেখানিটা আমার সার্থক অইছে। সম্মানী ভাই ও বইন অকল, আমরা একটু সামনে যাইরাম, ইনশাআল্লাহ আপনারারে সামনে গিয়া দেখানির চেষ্টা কররাম, লগে থাকউক্কা আপনারা। লগে থাকউক্কা আপনারা। অনেক ভাইয়াইন্তে দেখরাম, আলহামদুলিল্লাহ, অনেক ভাইয়াইন্তে দেখরা। আমি আরেকটু সামনে যাইরাম। আমরার বর্তমানে অনেক ভিউয়ার্স আমরার লগে আছইন, মাশাআল্লাহ, দেখতা পাররা আমরা। আর আমি কিন্তু খুব রিস্কর মাঝে আটি আটি যাইরাম, খুব বেশি ফেদইল আর ফেক আছে, বুঝছইন? মায়াধারী ফেক যেটা, মানে মায়াধারী ফেক মানে ওটা বুঝাইতাম চাইরাম, লাগিয়া থাকে আর কি, যেটা ছুটে না। পানি দি ভালা করি ধইলে তো ছুটে, আর না ছুটে না। আলহামদুলিল্লাহ, অনেক ভাইয়াইন্তে কইরা দুবাই থাকি দেখরাম, thank you ভাইরে, দুবাই থাকি দেখার লাগি। আরো ভাইয়াইন্তে কিছু জহর আমরা, আরো কিছু ভাইয়াইন্তর কমেন্ট ফলো করমু। স্বপন আহমদ ভাই, সিলেট থাকি দেখরাম, ধন্যবাদ ভাইরে, সিলেট থাকি দেখার লাগি, কষ্ট করি। আমরা ঠিক সামনে যাইমু। ভাই, গরু আছে নি? জি ভাই, গরুর তো অভাব নাই ভাই, ছাগল, গরু অভাব নাই ভাই। দেশি বিদেশি উন্নত জাতর বড় বড় গরু, ওই দোকা গরু আর গরু। দেখতা পাররা আপনারা, প্রচুর পরিমাণে গরু ছাগল অকল আছে ইখানো। আপনারার কিলা লাগের ভাই অকল একটু তো আমারে কমেন্ট করি জানাউক্কা। আর যে যে ভাইয়াইন্তে আমার ভিডিওটা দেখরা, আমার বয়স যোনটা, অইন্তে গাইল্লাইরা কিয়ান কইরা রে ভাই, কিলা মাতইন আপনে। ও ভাই, হয়তো আপনারার মজা দেওয়ার লাগি বা সাময়িক ইয়ে লাগি হয়তো একটু মাতিছি ভাই, মাইন্ড করবা না। আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর ইখান তো আর বুঝরা ভাই বাজার, গরুর বাজার তো আমরা অনেক, সিলেট তো আর জানইন যে অনেক মজার মজার মানুষ অকল আছইন, যারা আসলে, মানে ন্যাচারালি, মানে যেটা মনে আয় ওটা কইলে। তো আমরা একটু সামনে যাইরাম। সামনে গিয়া আপনারারে দেখানির চেষ্টা কররাম এবং সামনে থাকিয়া যে মূল ফটক আপনারারে দেখানির চেষ্টা কররাম। দেখতা পাররা প্রচুর বড় বাজার। আসলে অত সময় ধরি আমি আটিরাম যা বাজারর সীমানা আসলে চক্কর দিয়া শেষ করার মতো নায়। বুঝছইন নি? আমি মায়াধারী ফেকর মাঝে আছি বর্তমানে। মায়াধারী ফেক চিনইন নি আপনারা? ইটা অইলো মায়াধারী ফেক, বিশাল। ও ভাই, ইগু কত বিকছে? বিকছে না নি? এই রে কিন্তু ভাই। ইটা গরু বিকছে না। ওই তো ওকা মায়াধারী ফেক ইটা। ইটা খালি মায়াধারী ফেক। ইটা ছাড়ে না। ওই রো ভাই। ভাই, ভালা আছইন নি? সম্মানী ভাই বইন অকল, আপনারারে দেখানির লাগিয়া ফেকর মাঝে খুব বেশি যুদ্ধ কররাম, বুঝছইন? এর বাদে কইরা ভাই আপনারারে দেখাই, হয়তো আপনারা দেখতা চাইরা অনেকে দেশে বিদেশ থাকিয়া। আর মনে মনে অনেক ভাইয়াইন্তর, বিদেশি ভাইয়াইন্তর বিশেষ করি অনেক কষ্ট লাগের। হয়তো অনেকেরও ভাই দেশো আইতা আছলা, এই করোনা সিচুয়েশনর লাগি অনেকে আইতা পাররা না, কেউ আছইন হয়তো ভাই আকামা লাগাইছইন, কুনু ভাই আছইন লিগেল নায়, 5 বছর 10 বছর অইগেছে লিগেল অইতা পাররা না, আইতা পাররা না। আমরা বুঝরাম রে ভাই, আল্লায় আপনারারে সবরে শান্তি করউক্কা, দেশে বিদেশে আপনারা আর আপনারা আমরার সূর্য সন্তান অকল যারা অক্লান্ত পরিশ্রমে এই বাংলাদেশর বিশেষ করি যে আপনারার যে রেমিটেন্স যে টেকাটা, ইটা বাংলাদেশর অর্থনৈতিক একটা গুরুত্বপূর্ণ অবদান রাখে ভাই অকলর। আর আপনারা আমরার সূর্য সন্তান অকল ভাই, অনেক ভাইয়াইন্তে আসলে দেখিয়া খারাপ লাগের। দেখতা পাররা আপনারা, আমি একটু সামনে যাইরাম, আপনারা লগে থাকউক্কা। একটু সামনে যাইরাম। আপনারা সাউন্ড ঠিক আছে নি? মাত হুনা যার নি, ক্লিয়ার দেখা যার নি ভাই অকল? হয়তো একটু নেটওয়ার্কে প্রবলেম করের মনে হয় সম্ভবত। সম্ভবত নেটওয়ার্কে একটু প্রবলেম করের। আমরা আর একটু সামনে যাইমু, সামনে গিয়া ইয়ে করার চেষ্টা করমু। সম্মানী ভাই বইন অকল, যতটুকু, জি জি ভাই। সম্মানী ভাই বইন অকল, আপনারার কিলা লাগের? জি জি ভাই, এমসি একাডেমি নি? জি ভাই, এমসি একাডেমি। আরে ভাই, ইনতে আসলে কমেন্ট কররা, এমসি একাডেমি নি ভাই, আমি আপনারারে মেইন ফটকটা দেখানির চেষ্টা কররাম। অইলো গিয়া সিলেট জকিগঞ্জ টু কদমতলী টু জকিগঞ্জর যে মেইন সড়ক, আপনারারে সড়ক দেখাইরাম এবং অউ ঠিক সামনে অইলো গিয়া MC academy and কলেজর মাঠ। আর আপনারা আমরার লগে থাকউক্কা, আমরা দেখাইরাম আপনারারে। দেখউক্কা ইকানো আছে বিশাল বড় গরু ছাগলর বিশাল বড় হাট আপনারা দেখতা পাররা। প্রচুর সংখ্যক ইকানো ক্রেতা বিক্রেতা অকল আছইন, দেখতা পাররা। জি ভাই, আমি কমেন্ট পড়রাম ভাই অকল, আপনারা অনেক ভাইয়াইন্তে কমেন্ট কররা, আর অনেক বিদেশি ভাইয়াইন আছইন, হয়তো ভাই অকল ই বছর আইতা আছলা, অনেকে আইতা পাররা না। কত বছর ধরি ভাই অকলে ঈদ কররা না, আমরারে একটু জানাইন জানো ভাই। অতা দোয়া করমু আল্লায় আপনারার লিগেল করি দিলাইতা, অনেকরে ইয়ে করি দিতা ইনশাআল্লাহ। ভাই অকল দীর্ঘ সময় আপনারার লগে আছলাম, একটু কমেন্ট পড়িলিমু, কমেন্ট পড়িয়া আপনারার কাছে বিদায় নিমুগি ইনশাআল্লাহ। সম্মানী ভাই বইন অকল, আপনারার কিলা লাগের একটু তো আমারে তো জানাউক্কা চাইন কমেন্ট করি। আমি কমেন্ট কিছু পড়মু, পড়িয়া আপনারার সন্ধ্যা অই যার, বিদায় নিতামগি ভাই অকল। অনেক সময় গেছে আসলে, আপনারারে কষ্ট দিলাইছি। মনর মাঝে কষ্ট নিবা না। ভাই অকল একটু তা কমেন্ট করি জানাউক্কা চাইন। আমি আছি আপনারার লগে মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ দীর্ঘ সময় আপনারারে দেখানির চেষ্টা করছি। আমি সিলেট গোলাপগঞ্জ উপজেলার সিলেট লন্ডন চ্যানেলর প্রতিনিধি। আপনারার মায়ার হয়তো ভাই এনে হয়তো গাইল্লাইরাও ভাই, হয়তো ভুল ত্রুটি অইলে আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আরও কিছু ভাইয়াইন্তে কমেন্ট কররা, আমি কিছু কমেন্ট পড়রাম। বাবলু আহমদ ভাই, উট আছে নি ভাই বাজারো? না ভাই, উট নাই ভাই, thank you আপনে কমেন্ট করার লাগি। নাইম ভাই, 6 বছর থাকি ভাই ঈদ করতাম পাররাম না, সম্ভবত ভাই অলা লেখছইন। জি ভাই, আমরা আপনারার দুঃখে দুঃখী ইয়া কইরাম ভাই, ইনশাআল্লাহ আপনারারে আল্লায় নেক হায়াত দান করউক, আর প্রত্যেকটা সময় আপনারা ঈদ উদ করউক্কা, ইয়া ওটাও আমি চাইরাম। আর আপনারা দেখতা পাররা, আমি কিছু ভাইয়াইন্তর কমেন্ট লইলিমু ইনশাআল্লাহ। আর কুন কুন ভাইয়াইন্তে কত বছর ধরি ঈদ উদ করতা পারছইন না ভাই, আমরারে একটু জানাউক্কা চাইন। ভাই, উট নাই ভাই, উট নাই। বাবলু আহমেদ ভাই, উট আছে নি? জি না ভাই, উট নাই। ফিশি বয় ভাই, কাতার থাকি দেখরাম, ধন্যবাদ ভাই। আর ধন্যবাদ সিলেট টু লন্ডন সুন্দর উপস্থাপনার জন্য আব্দুল আহাদ ভাইরে, thank you ভাইরে, মন থাকি দোয়া রইল। আব্দুল আউয়াল ভাই সম্ভবত। ঠিক আছে ভাই, খুব বেশি স্পিডে যার কমেন্টগুলা। আমরা একটু সামনে থাকি দেখরাম। সজীব আহমদ ভাই, ভাই তুমারে আজকে অনেক ধন্যবাদ, thank you ভাইরে। আপনারা কষ্ট করিয়া সময় লইয়া আজকে যেখানো দেখছইন ভাই, আমরা আপনারারে এমসি একাডেমির যে সর্বশেষ অবস্থা, বাজার পরিস্থিতি, বাজার দাম, এবং আপনারা জানইন যে বিশেষ করি গরুর বাজার অনেক মজার মজার, আমরার গ্রাম অঞ্চলর, আমরার সিলেটি যারা ভাই বইন অকল আছইন, আপনারা অবশ্যই জানইন, আমরার মজার মজার অনেক চাচা ভাই, বড় ভাইয়াইন অকল থাকইন, যারা বাজার হাটো আইলে একটু মজা করইন, ফান করইন। তো এই দিক দিয়া আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আরও ভাইয়াইন্তে কমেন্ট চাইরাম যে কুন কুন ভাইয়াইন্তে দেশর বাইরে এই মুহূর্তে আছইন এবং আপনারা কতদিনর মাঝে ঈদ করতা পারছইন না দেশর মাটিত আইয়া, আপনারার কাছে জানতাম চাইরাম। এবং ফার্স্টে থাকি এখন পর্যন্ত কুন ভাই আমার লগে, বিশেষ করি লাইভো আছইন, একটু তো আমারে জানাইলাউক্কা। আর আমি আসলে খুব সময় নাই, আপনারার কাছ থাকি বিদায় নিমু গিয়া। আর দেখরাম প্রত্যেকটা সময় আমরার ভাইয়াইন্তে কমেন্ট কররা, আমরার কিতা এই মুহূর্তে বইনাইন কেউ নাই নি আমরার কমেন্ট কররা? আমরার একটু তা বইনাইন্তে যখন কমেন্ট করতা, ভালা লাগলো না যে আমরার বইনাইন্তেও দেখরা। এই মুহূর্তে আমরা দেখরাম খালি ভাইয়াইন্তে কমেন্ট কররা। ধন্যবাদ বাবলু আহমদ, ধন্যবাদ ভাই আপনারে, আপনারেও ধন্যবাদ ভাই। মুসা বিন ফির, বাহরাইন থাকি দেখরাম, ধন্যবাদ ভাই। ভাই আপনে খুব কষ্ট করিয়া দেখানির জন্য ধন্যবাদ, ধন্যবাদ ভাই আপনারে। কামরুল ইসলাম কাতার থাকি, ধন্যবাদ ভাইরে, কাতার থাকি সংযোগ অওয়ার লাগি। আবু মুস্তাফা ভাই, 5 বছর অই গেছে ভাই, ফ্রম বিদেশ ভাই, দোয়া করি আল্লায় আপনার নেক আশারে পুরা করউক্কা, আর আপনে দেশর মাটিত আউক্কা। বদরুল আলম ভাই লন্ডন থাকি দেখরাম, ধন্যবাদ ভাই। ফাতেমা ইসলাম অবি আছি, প্রোগ্রাম দেখরা নি আফা, আপনারে ধন্যবাদ, অসংখ্য ধন্যবাদ। সুমি বেগম, বইনর নাম তো নিলায় না, জি অয়, জি অয়, বইনর তো নিলাম, বইনর অসুবিধা নাই, আপনারার নাম নিলাম না কিলা? আপনারা নি বাজারো আইন না, বাদে কইবা রে ভাই, বইনাইন কিলা বাজারো আইন, বুঝছো নি? হয়তো অন্য বাজারো যাইতা পারইন, মানে গরুর বাজারো, বাট বইনাইন যাওয়াটা আমার গেছে লাগের অন্যরকম লাগতো পারে, আপনারার গেছে খারাপ লাগতো পারে। মাশাআল্লাহ, আমরার বইনাইনও দেখরাম আছইন, তো যাই হোক, আমার ধারণাটা ভুল, আমরার বইনাইন্তেও দেখরা। আরো কিছু বইনাইন্তর কমেন্ট আমি আশা করমু যে বুঝমু যে আমরার বইনাইন্তে হাছাউ দেখছইন আমরার প্রোগ্রামটা। আসসালামু আলাইকুম আব্দুল আহমদ ভাই, আসসালামু আলাইকুম ভাই আপনারে। ফরিদ আহমদ ভাই, মিস করাম লাইভ দেখানোর লাগি, বাজার কিলা ভাই? জি অয় ভাই, thank you আপনারে। 12 বছর ধরিয়া, অনেক ভাইয়াইন্তে কইরা 12 বছর অই গেছে দেশর মাটিত আইছইন না। জি অয়, জি অয়, অনেক ভাইয়াইন্তে কমেন্ট করা, আমি সৌদি আরব থাকি 2 বছর অই গেছে ভাই। কাউসার আহমেদ, জি অয় ভাই, দোয়া করি আল্লায় সৌদি আরবর মাটি থাকি আপনারে সুস্থ অবস্থায় দেশো ফিরাইয়া আনুক্কা। আমি জানাই, আমি গরু দেখি না কেনে ভাই, গরু আমি একবারে সামনে আইছি, মানে মেইন ফটকো আইছি, এর লাগি হয়তো আপনারা গরু দেখরা না, গরু আগে দেখাইলিছি ভাই, গরু দেখান ভাই, সন্ধ্যা অই গেছে, আন্ধার অই গেছে, আর আসলে বেশি সময় গরু দেখানি যাইতো নায়। আসলে গান করা চাচা আসলে ভিতরে গেছইন গি ভাই। ধন্যবাদ আলমগীর আহমদ সুমন ভাই, জাকির ভাই কেমন আছেন? ধন্যবাদ ভাই আপনারে। জি ভাই আলহামদুলিল্লাহ ভালা আছি। আমার নামে নাম আরকজন ভাই জাকির আহমদ, নদী দেখতে চাই ভাই, নদী তো বাক্কা গলাত ফালাই আইছি, অখন তো ভাই মোটামুটি ফেক পানি হাতরিয়া যাইতে অইবো, আরো 20 মিনিট লাগবো। বুঝছো নি কিতা কইছি? আর বাংলাদেশর তো আর বুঝরা ভাই, ইতা তো মায়াদারি ফেক, ইতা তো ছুটে না, পিছলা খাইয়ার ডর আছে। অনেক দেখতা পাররা ইকানো বড় বড় বিভিন্ন সাইজর, ওই দোকান দিয়ে বড় বিশাল একটা আইছে। ওজনে 20 মন অইবো। কিতা কইন ভাই? সম্মানী ভাই বইন অকল, আপনারা আছইন বালা? তো যাই হোক, খুব বালা লাগলো আপনারা যে আমরার লগে রিভিউ বালা দিছইন বা অনেক ভাইয়াইন্তে আমরার সময় থইয়া, নিজর মূল্যবান সময়টারে থইয়া আমরার প্রবাসী ভাইয়াইন যারা আছইন, তারা যে আপনারা দেখছইন যে ওটাও আপনারার গেছে শুকরিয়া আদায় করি ভাই। সিলেট সিটি থাকি দেখরাম, ধন্যবাদ ভাইরে ভাই। 16 বছর অই গেছে ভাই, from south Africa. Kaimuddin ভাই, ভাই আসলে রে ভাই বড় কষ্ট লাগলো হুনিয়া। ইনশাআল্লাহ ভাই, আপনারে আল্লায় সুস্থ সবল অবস্থায় দেশর মাটিত আনিয়া পৌঁছাউক্কা ভাই। ইনশাআল্লাহ ভাই, আমি দোয়া করি গুনাগারে। আর আরো কুনু ভাইয়াইন আছইন নি যে ইলা লেটে জিয়ত আছইন? কিতা লাগি আইছো? কিতা লাগি আইছো? কিতা লাগি আইছো? খো। বাজারো কি গরু লইছো নি? জি। কয়টা লইছো? একটা। একটা? বড় না ছোট? একটু তা পিছে যাউক্কা আপনে। বড় না ছোট লইছো? বড় গরু নি? আচ্ছা, আচ্ছা। কিলা লাগে? লাল। গরু কিলা লাগছে? সুন্দর লাগছে নি? জি। কয়টা লইছো গরু? একটা। হ্যাঁ? একটা। একটা? আচ্ছা, আচ্ছা। কত টেকা দি লইলা? 5 টাকা দি। আচ্ছা, তুমার আব্বু কই? আমার আব্বু গোলাপগঞ্জ। হ্যাঁ? গোলাপগঞ্জ। গোলাপগঞ্জ নি? আচ্ছা, তুমার আব্বুর নাম কিতা? শাকিল। হ্যাঁ? শাকিল। ও আচ্ছা, আচ্ছা, শাকিল তুমার আব্বুর নাম। আচ্ছা, তুমি কোন ক্লাসে পড়ো? কিও পড়ো, কও? থ্রিত। থ্রিত পড়ো নি? আচ্ছা, ঠিক আছে, মাশাআল্লাহ, আল্লায় হায়াত দেউক্কা। আর আপনারা দেখতা পাররা আমরার ছোট্ট একজন সোনামণি, তো তাইন বাজার দেখাত আইছইন। আসলে গরুর বাজার একটা ঐতিহ্যবাহী একটা বাজার, তো ই বাজারর মাঝে অনেক বিভিন্ন মানুষ থাকইন। তো সম্মানী ভাই বইন অকল, আপনারার গেছ থাকি বিদায় নেই কি, অনেক সময় আপনারার সময় নষ্ট করছি, আপনারা হয়তো অনেকে গাইল্লাইরা, আর খুব বেশি গরম লাগের। আর আপনারা আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, অউ যেন আমার ভুল ত্রুটি বেয়াদবি অইয়া থাকে, তাইলে আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আপনারার হয়তো অনেকর কষ্ট লাগতে পারে বিভিন্ন কথাবার্তায়, আপনারা মাইন্ড করবা না, প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। আর ইনশাআল্লাহ আমরা চেষ্টা করমু, আরো 2-4 দিন রইছে, আপনারা বিভিন্ন আমরার প্রতিনিধি ভাই অকল আছইন, বিভিন্ন বাজার থাকি আপনারা ইলা সরাসরি গরুর বাজারটা তুলিয়া ধরার লাগি। তো এই প্রত্যাশা, আসলে মাগরিবর সময় অই যার, আপনারারে আবারও কষ্ট দিলাম। দেশ বিদেশ থাকি যারা এই পর্যন্ত ভিডিওটা যারা দেখছইন, ভাই অকল লগে আছলা, সব ভাইয়াইন্তরে মন থাকি দোয়া, ভালোবাসা, শ্রদ্ধা রইল। ইনশাআল্লাহ ভাই অকল ভালা থাকউক্কা, সুস্থ থাকউক্কা। অগ্রিম পবিত্র ঈদুল আজহার দাওয়াত আপনারা এই মুহূর্তে যারা দেখরা সবর লগে দাওয়াত রইল। এই প্রত্যাশায় দীর্ঘ সময় লাইভো আছলাম আমি মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ ভালা থাকউক্কা, সুস্থ থাকউক্কা, সিলেট টু লন্ডনর লগে সবসময় সংযুক্ত থাকউক্কা। এই প্রত্যাশায় ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।